ครับ ช่วงนี้ก็ตางแม่บ้านแม่ครัวเฮาก็จะยกขันข้าวขันป๋านะครับ เจ้า เสิร์ฟข้าวเสิร์ฟป๋ากั๋น ก็เรียนเจิญกั๋นนะครับ ต๋ามอัธยาศัยนะครับ ของกิ๋นนะครับ ของต้อนรับนะครับ วันนี้ตางคณะเจ้าภาพนะครับ จะบริการกั๋นเต๋มตี้นะครับ เรียนเจิญนะครับ สวัสดีเจ้า โอ้ วันนี้นี่อากาศเป๋นใจ๋นะครับ บดๆ อี้ยังแควนหน้อย เจ้า จ้างซอก็ลู่เป๋นหวัดติ๊กๆ นี่ ช่วงนี้อากาศมันเปลี่ยนแปลงบ่อยนะเจ้า บึดฮ้อนบึดหนาว ร่างกายเฮามันปรับตั๋วบ่ตันเจ้า อี่ป้ออี่แม่ อย่างใดก็ดูแลรักษาสุขภาพตั๋วเก่าตวยนะเจ้าเน่อ ครับ ฟังจันทร์ติ๊บกับน้องพรรณีแถมสักบทนะครับ เจ้า แถมบืนเฮาได้ฟังจ้างซอแถมกู้นึ่งนะครับ อ้ายแจ็คชัยวัฒน์ แล้วก็น้องฟางคำ ลอน เปิ้นว่ากิ๋นกิ๋นบ่ใจ๋ยัง เปิ้นว่ากิ๋นกิ๋นบ่ดังสาบ บ่ากองเฮาต๋ายอย่านอน หงายอย่าจัดลาด ลูลูโงลาบลาบ ตึงบ่ได้กิ๋นยัง แต๊ลูต๋าอ้ายต๋า กิ๋นบ่ใจ๋ยัง กิ๋นบ่ดังสาบนี่เนาะ เจ้าเฮย เปิ้นว่ากิ๋นกิ๋นบ่ใจ๋ยัง เปิ้นว่ากิ๋นน่ะกิ๋นบ่ดังสาบ บ่ากองเฮาต๋ายอย่านอน หงายอย่าจัดลาด ลูลูโงลาบลาบ บ่ได้กาบไปตวย หาเงินก็มันเข้าต๋าซ้า เฮามองรักนามันไหลออกต๋ากุย ตี้จริงต๋ายไปบ่ได้หยังไปตวย มันเฮาตักน้ำโบยบ่เต๋มกุยเต๋มซ้า เปิ้นว่าเฮาน่ะจะกิ๋นกิ๋น มอกปอต้อง หลอนเฮาจะย่องย่อง มอกปอตั๋ว เจ้าข้ามันก็เป๋นวันดี สีใสเป๋งว่าเป๋นวันใจ๋งามมงคลดีที ด้วยกะตึงงามแยม ก็ตึงดี ได้ทำพิธีเสร็จไปอย่างเรียบร้อย ไปนิมนต์สังฆะพระสงฆ์ ทำก๋านมงคลหื้อหมดใสเป๋งปอย จะกิ๋นตานงานใหญ่ บ่าน้อยเรียบร้อยกู้ยัง ปัน ปู่ป้างางางรุงทำบุญครั้งใหญ่ บ้านฮับมาบ้านไร่มางานปอยเข้าสั่ง เปิ้นจะได้ยากึ๊ดกิ๋นนาดาตานหาผู้มรณังคือป้ออุ๊ยเปีย ป้อสมาต๋ายไปลูกหลานนาอาลัยจะได้ตานตอด นี่ละเนาะ ละเนาะ นาย ลวดเจิญคนเก่งคนเฒ่า บ่ใจ้หาเจ้าก็เวลาปอไป เรียนเจิญตึงญิงตึงจายนั่งต๋ามสบาย เปิ้นจะดาขันเข้า เถิงเติงตอน จะเรียนเจิญกับศรัทธาทุกท่าน นี่แหละเนาะ กิ๋นข้าวฟังซอ ใผบ่ต้องเดือดร้อน เจ้า กิ๋นข้าวตอนไปตวยฟังซอไปตวยนะเจ้าเน่อ ป้อบ้านก่ำลังเสริมโต๊ะตังนอกหื้อนะเจ้า นาย มีต๋าไว้ดู มีหู ก็เอาไว้ดมกลิ่น เฮามีปากแล้วบ่มีลิ้น เวลากิ๋นจิ๊นกั๋วมันบ่หวาน เจ้าเหย มีต๋าไว้ดู ก็มีหูไว้ฟัง ปันว่ามีหูดังก็เอาไว้ดมกลิ่น มีปาก มีกา มีฟัน มีลิ้น อวัยวะทุกสิ่งประกอบในกายา มีลาภเสื่อมลาภ มียศเสื่อมยศ มีซื่อมีกด ก็มีซ้ายมีขวา มีกำสรรเสริญ ยังมีกำนินทา คนเฮาเกิดมาย่อมบ่เที่ยงแท้ ของมันกู้กั๋นเนาะ เจ้า โลกธรรมแปดนะเจ้าเนาะ ฮัลโหล โลกธรรมแปดก่อนแต๊ จีวิตคนเฮามันบ่จีรัง มีสมหวังจะต้องมีผิดหวัง ดังอี้ โลกนี้ย่อมบ่จีรัง ยังยืน เปิ้นว่ามีซื่อมันก็ยังมีก๊ง เปิ้นว่ามีบ้านฮงมันยังมีบ้านสัน มีเดือนมีดาว มีเขามีดำ มนุษย์โลกสงสารนี้ตึงบ่ได้ หื้อเฮาสร้างแต่งความดี มีสิ่งดีมันยังมีสิ่งร้าย จิมละเนาะ ขอบคุณแม่อุ๊ยตาเอามาปั๋นฝากไว้ อันนี้ เฮ้ย ใส่เหอะ เอามาเน็บมวยผม ยังซอมอกต๋าวันลง ก็จะได้ขวัญหงส์กะรางวัลปิ๊กปัน มันหึงก็มันเถิงเวลา เมื่อพลันนี้เจ้ามานั่งก๋างฮ้าน เรียนเจิญป้อบ้านแม่บ้านเจิญรับประทานของเรา ก็ยัง อย่าขี้โขน้ำนองนะ อย่าทิ่ม อย่ามาใส่หื้อเปิ้นดีๆ โอ้ วันนี้ใส่ลังเปิงเฮ้ย เหมือนพวงเลย โอ้ พวงอะหยังเจ้า พวงหรีด พวงมาลัยอีกอะ เดี๋ยวบึ้ดก้อยเนมน้อยเนาะ ต๋ามใจ๋ เจ้า จะขอเรียนเจิญกับคนเฒ่าคนแก่ คุณป้อคุณแม่รับประทานอาหาร เพราะมันเถิงบ่าเดี่ยวเติงยาม เรียนเจิญคนฟังกับปี้น้องตั๋วห้อง ขายเมี่ยงขายหมาก ล้างปากล้างคอ ฟังกำแจ้งสอนนี่มันบ่อิ่มตางต๊อง เรียนเจิญคุณพรตวยนะเจ้า กิ๋นข้าวตอนตวยกั๋น ว่าจะของเรียนเจิญนางอำอิงปี้น้องควายมังจอมพอมากิ๋นข้าวกิ๋นปลา แม่ครัวเปิ้นได้ตกแต่งดาหมากเมี่ยงบูยาดาบ่หื้อขาด ของกิ๋นกะดีดีลำลำ จะกิ๋นอะหยังมีแก๋งมีลาบ เจ้าภาพเปิ้นบ่หื้อขาด เอาต้อนรับกับปี้น้องมาป้อง เจ้า มีตึงลาบดิบ มีตึงลาบคั่ว มีตึงจอผักกาด มีจอผักกาด มีตึงจิ๊นลาบ ตึงบ่หื้อได้ขาด เปิ้นบ่สู้แก๋งหอย เจ้าภาพดาละมาดาปอย เปิ้นน่ะมาก็ยะหลายจองหลายบ้าน เรียนเจิญนะคนเข้ามาฟัง กิ๋นข้าวตอนตวยกั๋นก่อนนั้น เจ้า จิมละเนาะ พอนาฬิกาละมันบ่ใจ้หาเจ้า เจิญเจ้า เจิญเจ้า จะขอเจิญป้อสี่ กิ๋นข้าวตอนฟังซอพันนี้ นั่งต๋ามเก้าอี้เจิญกิ๋นกั๋นได้ เรียนเจิญกับศรัทธาญาติโยม แก๋งบ่าฟักหมุนเปิ้นยังใส่จิ๊นไก่ น้อยเขาสั่งจัดขึ้นยิ่งใหญ่ ได้เอาใจ๋ใส่กู้คน ปันว่าของอย่างอี้ตึงบ่าจั้งกะจะว่า กับเปิ้นว่ามืดฟ้าป่ามากับฝน หลายหมู่บ้านเปิ้นว่าหลายชุมชน ทั่วทุกตำบล ใผบ่แปงใจ๋หิ้น อาหารก๋านกิ๋นเปิ้นเลี้ยงดีขนาด มีตึงจอ ผักกาด มีตึงลาบกิ๋น จีน หั้นละเนาะ มีตึงผักกาดนะ มีตึงลาบจีน ตึงบ่แป๋งใจ๋ หินนะของกิ๋นนะมีหลาย จะกิ๋นนะลาบหมู ก็จะกิ๋นนะลาบควาย เรียนเจิญต๋ามสบาย กิ๋นกั๋นนะเต๋มตี้ เปิ้นเลี้ยงสารพัด เปิ้นเลี้ยงสารเพไงใน จะกิ๋นนะมันเลกับพะโล้ไก่ลี่ บดเฮาจะกิ๋น กิ๋นกั๋นนะเต๋มตี้ จ้างซึ่งจ้างปี๋ เฮาจะกิ๋นกำลูก เจ้า จ้างซอเขาก็กิ๋นบึดก่อนเนาะอ้ายเนาะ หื้อคนฟังเปิ้นกิ๋นก่อน เรียนเจิญนะป้ออุ๊ย เรียนเจิญนะแม่อุ๊ย ตึงพ่อมาตึงตุ๊ย กิ๋นข้าวตวยกั๋น อาหารนะก๋านกิ๋นนะดีดีล้ำล้ำมา แม่บ้านนะเปิ้นยกมาต้อน แก๋งผักปึกจะมาซ้อนผักปัง จักมาล้ำมันก็ล้ำ จักมาฮ้อนก็ฮ้อน เนาะ ขนาดเจ้า จีมละเนาะ จะมาล้ำมันก็ล้ำ จะมาฮ้อนมันก็ฮ้อน เปิ้นมาปี้กับน้องเหมือนตองยองแหนม ขอขอบคุณนะเจ้าภาพเจ้างาน บริการได้เอาใจ๋ใส่ละมาถามตังคารวะ จะดีก็สู้ จะเลี้ยงจิ๊นหมูก็จะสู้จิ๊นไก่ งานท่านนายกจัดขึ้นยิ่งใหญ่ จ๋ำเป๋นได้เลี้ยงคนฟัง กะอาหารก๋านกิ๋นกะมีนี่ครบสูตร ตึงบ่มีของบูดเอามาเลี้ยงลุงหาม มีตึงของคาวกะมีตึงของหวาน ของกิ๋นล้ำล้ำมาเลี้ยงปี้น้องจาวบ้าน มีนี่หมดนะน้ำชากาแฟ ใจ๋ดีนักแกเลี้ยงกั๋นเต๋มร้าน จี หั้นละเนาะ อาหารก๋านกิ๋นนะมีนี่สารพัดนะ หยวกกล้วยบ่าฟักกะเปิ้นบ่าเอามาแก๋ง ปอขอบมาแม่ครัวจ้วยกั๋นจัดนะก๋านแจ๋ง เปิ้นได้ซอกสะแหวง เอามาต้อนรับ อาหารก๋านกิ๋นน้ำอ้อมมาแก๋งนัว ปอขอบมาแม่ครัวเกียมสารพัด เพราะงานบ้านมันบ่ใจ้งานวัดนะ จ๋ำเป๋นได้ต้อนรับเกียมตึงเหล้าตึงเบียร์ เจ้า เข้ามาพ่องเวลาไป มางาจอมพ่อมาเรียนเจิญนะปี้น้องนักล้ำมานักเหลือ สบายตองตุ้มมานาจุ่มมาตองเกือ ม่วนล้ำมาม่วนเหลือ มาส่องตี้นี่ พ่องต่างคนก็ปากั๋นมา เปิ้นได้สืบจะต๋าเศรษฐกิจเรียบร้อย เจ้า จีมละเนาะ ทำพิธีสืบจะต๋าเสร็จไปแล้วหมด เดี๋ยวจะจวนอ้ายป้องเข้ามาหารายก๋าน เฮาจะได้ห้ามตังรายจื้อรายนาม มาจ้วยกั๋นห้ามละกะตังประวัติ เก็บผักใส่สาเกวเยียะใส่กุย เป๋นนักมวยว่าจะเอาศอกปัด ลางเตื้อกำซอซอบ่ถูกบ่ชัด เจ้าจะขอสู่มาอาภา ครับ จ้วยกั๋นห้ามประวัติไปตวยเนาะ เจ้า กั๋นนานาจิตตังเฮาบ่จั้งกะจะว่า ต่างคนมันต่างจิต ต่างคนมันต่างใจ๋ เวลาจั้งซอเจ้าจะอู้ออกไป ก๋ายวาจ๋าใจ๋บ่เหมาะใส่ผ่องแผ้ว ผิดมารยาทผิดกำวาจ๋า ข้าเจ้าขอสุมาล่วงหน้าก่อนแล้ว จี หั้นละเนาะ นางจิตตังแบ่งสรรปันส่วนแป๋งเฮือนบ่มีควรจะเอาของเอาไว้ใน เวลามันบ่นักนะบ่หลาย เฮาจะบรรยายประวัตินะเจ้าภาพ ตี้เปิ้นได้ดาปอยเข้าสั่งรายจื้อรายนามก็มีนักนะขนาด สองบทนี้บ่ห้ามมาเจ้าภาพ เปิ้นจะเอางาคอนนาบแจ้งสองเอาแม่ญิง ว้าย จะเป๋นได้จ้วยกั๋นห้ามแต๊ๆ นะอ้ายเน่อ เปิ้นว่าพรหมปัญญาปะหลันอินนาตา ข้อก่อนใค่หันนาปาก็เพราะเอาป้อปาลิม วันนี้เจิญมางาตึงบ้านใก้กิ๋น หิมมาตึง จายมาตึง ญิงมาตึง หนุ่มมาตึงเฒ่า ลูกหลานเปิ้นได้กะได้เกียม มีตระกูลบุญเทียมนี่เป๋นเจ้าภาพเก่า เจ้า จีมละเนาะ มีตระกูลบุญเทียม เป๋นเก๊า ตานปอยเข้าสั่งไปหาสามีกา ตี้มรณาต๋ายละลูกละเต้า มีแม่อุ๊ยดีได้เป๋นก้านเป๋นเก๊า ลูกเต้าตระกูลบุญเฮียม ก็ได้จัดงานบุญกิ๋นตานอุทิศ ได้เป๋นเครื่องติ๊บลอยขึ้นสวรรค์ เปื้อจะได้กึ๊ดกิ๋นดาตาน หาดวงวิญญาณผู้บังเกิดเก๊า ป้ออุ๊ยเตี้ยตี้ได้ดับจิตต๋าย กึ๊ดกิ๋นดาไปหาบ่ตึกบ่เต้า จี หันละเนาะ ลูกเต้าว่าเหลนหลานบริวารญาติมิตร ก็ได้ดังเครื่องติ๊บตัง 10 กว่าประก๋าน สะปะงะหัวกิ๋น ก็สะปะงะหัวตาน ขอมาก้ำสมปานาลุงเอามาปี้นา ตกงาเมื่อเจ๊าหื้อเป๋นคาบข้าวงาย ตกงาเมื่อขวายหื้อเป๋นเสื้อเป๋นผ้า หัวตานตกมาลุนปูนล่า ขอหื้อกลายเป๋นสะเปาคอม หื้อไปรอดไปเติงไปเถิงไปจอด หื้อไปรอดเมืองบนสวรรค์ หื้อป้ออุ๊ยเปี้ยก็ได้ฮับมาของตานของข้าวของหวานแผ่นพันเสื้อผ้า พ่องปี้น้องจ้วยกั๋นสะกั๋นสร้าง จ้วยกั๋นเผี้ยวหนตางขึ้นสวรรค์จั๊นฟ้า จีมละเนาะ จ้วยกั๋นเผี้ยวหนตางขึ้นสวรรค์จั๊นฟ้า อนุโมทนาก๋านตานตังหลาย เวลามันบ่นักกับเวลามันบ่หลาย จะบรรยายจะมาเปลี่ยนกั๋นเล่า ยังสมานั่งบนเวทีจันทร์ติ๊บพันนี่เฮาก้อยลมก้อยเป่า ขอเล่าประวัติเจ้าภาพเก่า ข้าเจ้าจะสอนเล่าบรรยาย บัดมาเฮาละบ่ถามเป๋นก๋านก็บ่ฮู้ รถไฟบ่ใส่ตู้จะเอาคนนั่งไหน มาเปลี่ยนซอถามซอบรรยาย ซอไปอู้ไปเปลี่ยนกั๋นจากกั๋นอู้ เปิ้นว่าโอ้อยู่เฮาบ่เตก้อยใน เตวดาต๋นนั้นก็บ่เข้าใจ๋ฮู้ หันละเนาะ สำหรับป้อเปี้ยนะตระกูลบุญเทียมแจ้งสองปื๊นเมืองเฮาจะเล่าไขจา วันตี้ก๋ำเนิดนะเกิดมานึ่งมอกนะก๋างราสมาขึ้นปี๋ใหม่ พ.ศ. 24 เหมือนกั๋น เปิ้นว่า 81 นะบ่ใจ้ยังเรื่องง่าย มาเฮาก๋ำเนิดสมาเกิดปี๋ใหม่ สมามาตรงนึ่งมอกนะก๋างรา 1 มกราคมเลยนะเจ้าเนาะ เจ้า วันขึ้นปี๋ใหม่ ป้อเป๋นหน่อแตงดินนะ ป้อเป๋นหินนะแตงฮาก สำหรับนะประวัติเมินมางานักหนา มาเอางาก๋ำเนิดนึ่งมอกงาก๋างรา 2481 ก็ยังงาเมื่ออั้นนา เกิดบ้านอารามตากผ้า ต๋ามรายก๋านเขียนมาก็ประวัติป้อจ๋ำ เจ้า จีมละเนาะ ก็ซ้ำเป๋นวันดีสีใสประเสริฐ มงคลล้ำเลิศจะเอามาอู้มาจ๋า วันเกิดป้ออุ๊ยเปี้ย 1 มกรา ปี๋ พ.ศ. 2481 เปิ้นมาฝนตกกะเจ้าข้านั่งนองต๋ามไป อย่ามองมองว่าอย่าไปส่องอึ้ง ปี๋ พ.ศ. 2481 วันตี้ 1 เดือนมกรา โอ้ จ๋ำง่ายขนาดเนาะ เจ้า ครับ พ.ศ. ก็ 2481 ซ้ำว่าเป๋นบ้านเดิม มาซ้ำว่าเป๋นบ้านเก่า จะเอามาเล่า เกิดตำบลต้าผา บ้านอารามก็ได้สืบกั๋นมา ตำบลต้าผาแม่แจ่มตี้นี้ บ้านเดิมก็เปิ้นว่าถิ่นฐาน เกิดมาจากนานก็เป๋นคนบ้านนี้ จี หันละเนาะ ป้อเงาก๋ำเนิด ได้เกิดมา ลูกบุตรตังป้อแม่ใส่ใจ๋ ซ้ำว่าเกิดอยู่ตังในดอยอินทนนท์ เป๋นเขตแม่แจ่ม ธรรมชาติมันยังมางามต๋า จะไปจะมาแป๋งใจ๋นักแน่น ซ้ำมาเกิดในดอยแม่แจ่มมา เป๋นเขตก็ยังบนดอย เจ้า ดินแดนแห่งวัฒนธรรมนะเจ้าเนาะ บ้านแม่แจ่ม อำเภอแม่แจ่มก็มีมองระดก ฝนน่ะมันตกกะลมเย็นน่ะสอยๆ ข้ามอินทนนท์น่ะเข้าป่าเข้าดอย มากึ๊ดก้อยเนาะปี้น้องจาวบ้าน มองระดกเปิ้นยังมางดงาม ธรรมชาติมีแผวแม่น้ำ เจ้า จีมละเนาะ มันมาเมืองแม่แจ่มในเมืองมรดก ผ้าสิ้นตี๋นยกยกหื้อตาผา วัฒนธรรมคนเมืองล้านนา เปิ้นตึงใส่สิ้นแม่แจ่ม เจ้า ผู้คนเปิ้นก็ใจ๋ดี ไปตี้ไหนอู้จ๋ายิ้มแย้ม ยกเอาหน้ากะขึ้นมาปองแน่น ต้องอำเภอแม่แจ่มมาบ้านเฮา แม่ญิงก็งามอู้ม่วนอู้เพราะ เปิ้นก็ฟังเสนาะเข้าหูต้องต๋า ต้องมาแอ่วแม่แจ่มตาผา แอ่วแล้วลืมบ่จบบ่สิ้น บ้านเฮาเปิ้นอู้ม่วนจ๋าหวาน มาแอ่วตาผามีกะคนญิง จีน หันละเนาะ มาแอ่วตาผานาไพรเปิ้นก็ยิ้ม มันนะยังมังอิ่มอกอิ่มใจ๋ ยังซอหาว่าแดนนาวิไลนะ ไปส่องตี้ไหนตึงบ่เหมือนบ้านนี้ อู้เถิงป้อเปียบุญเทียม ในงานรายก๋านเฮาจะห้ำเต็มตี้ ป้อเกิดบ้านเดิมมาตี้นี่ ตำบลนาตาผานะ บ้านนางางรัก เจ้า ต๋ามใบยังรายก๋าน เปิ้นได้เขียนบอกลูก ป้ออุ๊ยป๊อกแม่อุ๊ยนวลเหมือนกั๋นนะ บุญเทียมนามสกุลนะเปิ้นงาม เปิ้นก็เป๋นสายเกี่ยวข้อง แล้วงะปี้น้องมีกี่คนกับกั๋น ไอ้ปุนดีใค่ถามลูกตับลูกตอง เจ้า จีม ปี้น้องป้ออุ๊ย ปี้ออกก่อนนะ เปิ้นว่าน้องออกทัด ต๋ามในประวัติห้าคนกับกั๋น กำเดียวว่าพันนี้เจ้าจะอู้หื้อฟังต๋ามใบรายก๋าน กะตี้เปิ้นเขียนบอกไปว่าจ้างซอกะเอาซอรบกวน ลูกแม่อุ๊ยนวล ลูกป้ออุ๊ยป๊อก เจ้า ต๋ามใบรายก๋านกะตี้เปิ้นเขียนบอก กำเดียวเจ้าจะตอบหื้อฟัง อ๋อ ห้าคนปี้น้อง เจ้า ห้าคนปี้น้องเจ้า เปิ้นว่าปี้ออกก่อนนะ เปิ้นว่าน้องออกทัด ต๋ามในประวัติห้าคนกับกั๋น ลูกคนแรกจื้อว่าป้อหลวงวัน จะอู้หื้อฟังเน่อตั๋วผู้เฝ้า นำมาก่อนหื้ออ้ายได้จ๋ำ จื้อป้อหลวงวัน อันนี้เปิ้นเป๋นอ้ายเก่า อ๋อ จี หันละเนาะ สำหรับป้อหลวงวัน เปิ้นเป๋นนางอ้ายเก่า เฮาจะได้เล่าต๋ามใบยังรายก๋านนะ คนเก่าคือป้อหลวงวันนะ ลูกแม่อุ๊ยนวล ลูกป้ออุ๊ยป๊อก ตระกูลบุญเทียมนี่ห้าคนนะกับกั๋น สมองระนังนางอ้ายหมายจะบอก รายก๋านต้องได้อู้ได้ตอบ คนเก่าคือป้อหลวงวัน เจ้า แต่ป้อหลวงวัน อี่ป้อมาเสีย ก่อนนะป้อเปียไป 4 วันนะเหมือนกั๋นนะ ปี้น้องอาฮ่วมต้องอาฮ่วมคัน มามองอารักนังอาจากลูกอาจากเต้า ต๋ายก่อนป้อหลวงเปีย 4 วัน ป้อหลวงวันเสียชีวิตแล้วเล่า เจ้า ปี๋ป๋ายเนาะ ปี๋ก็แถม 4 วัน ซ้ำว่าป้อหลวงวันก็ได้มาต๋ายจาก ได้พลัดได้พรากจากลูกบุตรต๋า ในวันตี้ 2 เปิ้นว่าเดือนกันยา ปี๋ พ.ศ. 2564 รวมแล้วก็ประมาณ 1 ปี๋ ตี้เฮามางานมาทำบุญครั้งนี้ ได้เสียชีวิตกั๋นใน ปี๋ 64 ไหว้สองตรงเดือนกันยา ไหว้สาครับ แมงเม่าบินวนละมันบ่ป๊นปากอึ่ง ลูกคนทวนนึ่งและมีลูกทวนสอง นามมาก่อนจื้อว่าแม่หอม นามสกุลใจ๋อ่อน ต๋ายไปจ้อย ลูกคนทวนสองก็สมาจากลา ได้มรณาต๋ายไปเรียบร้อย จี หันละเนาะ เปิ้นว่าลูกคนเก๊าก็มาเสี้ยงจีวิต ซ้ำได้ยาดับจิตจากไปปี๋ป๋าย แม่ญิงก็ซ้ำมาต๋าย จึงแม่หอมนามสกุลใจ๋อ่อนนะ เสี้ยงจีวิตนะแต่ตักนักหนา รายก๋านเขียนมาเฮาจะได้ยาเล่าย้อน รายจื้อจะห้ำเสียก่อน แม่หอมซ้ำมาต๋ายป๊อก ไหว้สานะครับ ขอกราบมาไหว้สาครูบาต้านเจ้า ต๋นหนุ่มต๋นเฒ่าหลายองค์หลายต๋น ได้มาร่วมงานสวดชัยมงคล สืบมาจัดต๋าก็ยังก๋างบ้านนา เฮาจะได้อยู่ดีกิ๋นดี หื้อได้เป๋นเศรษฐีเหมือนกั๋นตังนั้น เจ้า จี ละเนาะ ยังมียังสอขอกราบคารวะครูบาสังฆะ แถวตังพระสงฆ์ ได้มาเจริญพุทธมนต์ ทำก๋านมงคลเสร็จไปเรียบร้อย จ๋ำบักอะลีกะดอยตี้ดอยว่า ปืนไม้สำสาใต้บ่าผาดอยน้อย ใบรายก๋านยาวอยู่เป๋นห้อย จ้างซอจ้างจ้อยจะเล่าความ ปันว่าหน้าไม้บ้องก็บ่เต้าหน้าไม้เฮีย สำหรับป้อเปียเป๋นลูกคนฮวนสาม เจ้าของประวัติเป๋นเจ้าของงานตี้กึ๊ดกิ๋นดาตาน กลับไปหาป้อข้า หื้อมาฮับผลตาน ฮับหัวตานส่งขึ้นจั๊นฟ้า จี หันละเนาะ ลูกของอาอุ๊ยนวลนะ ลูกของอาอุ๊ยป๊อก รายก๋านนะเปิ้นบอก คนนะตี้สาม คือป้ออุ๊ยเปีย กะแถมกำตระกูลนะบุญเทียม ตี้ได้ต๋ายจาก ครบรอบก็ยัง 1 ปี๋ ร่างก๋ายอินทรีย์ป้อได้พังได้พลาด ครบมา 1 ปี๋ ป้อมาต๋ายจาก ป้อเปียตระกูลบุญเทียม เจ้า ป้ออุ๊ยนี่เป๋นลูกคนฮวนสาม เป๋นป้อก๋างเนาะแม่เนาะ ลูกคนนะตี้สาม เปิ้นมีปี้มีน้องสัมพันธ์นะ เกี่ยวข้องเงินทองบ่เกียม ได้สืบเก๊าตระกูลนะบุญเทียม ป้อเปียก็ยังดังอั้นนะ ลูกเต้านะอุทิศส่วนบุญ ไปหาวิญญาณป้อนั้น จี ละเนาะ กะเปิ้นว่าน้ำลักกะเสี้ยงตึง แม่กั๋นบ่มี บ่แห่บ่ลังมี บ่หินฮวนสี่อุ่นเรือน สาครินทร์ คนแม่ยังมีชีวิตอยู่ สุขภาพร่างก๋ายยังมีบ่ามีเฮง แม่ยังแข็งแรงจ้างจ๋าจ้างฟู่ คุณแม่อุ่นเรือนยังมีชีวิตอยู่ วันนี้บ่ฮู้จะมาบ่มา วันนี้แม่อุ่นเรือนมาก่อเจ้า ลูกคนฮวนสี่รายก๋านเขียนเล่า บ่าเดี่ยวข้าเจ้าก็จะอู้จะจ๋า บ่ฮู้แม่อุ่นเรือนวันนี้มาบ่มา ลูกคนฮวนสี่ตี้มีความเกี่ยวข้อง ถัดมาจื้อเด็กหญิงดี ได้ต๋ายเป๋นผี คนนี้เป๋นน้องสุดตอง อันนี้เปิ้นต๋ายมาน้อยๆ แล้วนะเจ้าเนาะ จื้อเด็กหญิงดี มีแม่อุ่นเรือนนางลูกคนตี้สี่ เด็กหญิงดีคนตี้ห้าซ้ำต๋าย จีวิตนะซ้ำวอดนะวำไว ซ้ำมาต๋ายเมื่อเป๋นละอ่อนนา เปิ้นก็ได้กิ๋นตานไปหา มีงี้ปอยดังตานห้องตานห้อง ต๋ายไปตั้งเมื่อเป๋นละอ่อน สดตอกต้องอยู่ได้บ่เมิน อู้ ป้อเปียเจ้าของประวัติ เฮาจะห้ำชัดชัด เฮาจะได้สรรเสริญนะ อู้งานเรื่องเก่า จะเล่าเรื่องเดิมมา สมรสนะแต่งงานอย่างอี้ กู้ข้างบ่ใจ้ใผกั๋น เจ้าภาพจัดงานคืออุ๊ยดีเฮานี่ เจ้า จีมละน้อง ปะกองเป๋นบ่าวจะต้องมีกู้ชีวิต ต้องมีกู้คิดก็มีคู่อาศัย เฮาอยู่โดยเปิ้นว่าความเข้าใจ๋ บุพเพสันนิวาสมันได้นำจัก ได้มาเป๋นสามีภรรยา ได้มาสร้างตี้อยู่พำนัก เฮาสองคนมาอยู่โดยความฮัก โดยความเข้าใจ๋ อย่าผัวเมีย ย้อนบุพเพสันนิวาสมันได้นำจัก ย้อนความฮักตึงบ่มีเรื่องเสีย ได้มาอยู่กิ๋นเป๋นผัวเป๋นเมีย ได้มาอยู่กิ๋นเป๋นคู่ได้สัง เปิ้นว่าผัวหากบ่นับยำเมีย ข้าวมีเต๋มเมียก็บ่เคินบ่คาง จี หั้นละน้อง เปิ้นก็ว่ากรรมเวรมันบ่ใจ้กรรมเวรบุญ เขาว่าตอกเต้นนะเปิ้นสะเด็นใส่กั๋นนะ จาติแล้วก็ได้ร่วมกิ๋นตาน ภาชนะตานธรรมสี่ต๋นนะ เปิ้นฮ้องว่าได้ตานตี๋นกา วาสนาผัวเมียนำส่ง ได้ตานธรรมจ๋ำปางสี่ต๋นนี้ ตึงบ่ป๊นผัวดีเมียดี เจ้า เป๋นมาจากก่อนจาติแล้วฮ่วมกิ๋นฮ่วมตานกั๋นมานะเจ้าเนาะ เปิ้นก็ว่ากรรมเวรมันบ่ใจ้กรรมเวรบุญ เขาว่าตอกเต้นเปิ้นสะเด็นใส่กั๋นนะ ผัวเมียเปิ้นมีศีลมีธรรม แม่อุ๊ยดีกับป้ออุ๊ยเปีย อยู่ตวยกั๋นเมินนานหลายปี๋ เปิ้นทำหน้าตี้สืบลูกสืบเจื้อ จีมละน้อง เพราะเปิ้นเอากั๋นเป๋นผัวแก้วเมียเต้ บ่ใจ้เอากั๋นเป๋นผัวเผตเมียผี ป้ออุ๊ยก็ดี แม่อุ๊ยก็ดี ก๋านอันใดมีเปิ้นก็จ้วยกั๋นสร้าง ได้สืบสมบัติหลักฐาน ได้แป๋งแผวจองก็ได้แป๋งแผวบ้าน สร้างฐานะขึ้นมาหลายอย่างจ๋นปอมั่งคั่งมั่งมี ไปสาครับ ก็ขอยกมือไหว้ ก็ขอไปมือกราบต้านเจ้าอาวาสเป๋นต๋นเมตตา ขอบคุณเมตตาท่านพระครูนะครับ จากวัดนาห้องนะครับ ก็ขอว่ามือไหว้เจ้าอาวาสนาห้อง เจ้าอาวาสบนนา พระครูมีเมตตา ปันขวัญหงส์มอบไหว้ ครับ ไปสานะครับ ตี้เฮาไปซอตัน สุสานป่าจ๊า จันเตี้ยเจ้า มาแผวตังหลวงพ่อได้มาก้อยมา พ่อขอยกมือสา วัดนานาห้องกะแลวัดนาบนนา ปางกั๋นมาร่วมงานนาตี้นี้ ท่านนาพระครูก็ยังมีน้ำใจ๋มอบมาหลายใบ หื้อจ้างซึ่งจ้างปี้ เมตตาท่านพระครูเฮานี้ จันทิพย์มาพันนี้ ก็เกยไปซอ เจ้า เดินตางเดินตางมาจากบนนางานตันป่าจ๊าหรือว่าสุสาน จ้างซอเกยไปงานจ้วยงาน แผวงานนาห้องท่านก็มางานตี้นี้ ขอบคุณนางรางวัลของฝากแผวปี้น้องสมฝากเปิ้นมางานปี๋นี้ เจ้า จีมละน้อง ปี้น้องแม่นาจร ปี้น้องบ้านนาห้องหนองแยงเหมือนเป๋นปี้น้องกั๋น ได้มาร่วมก๋านกิ๋นก๋านตาน จัดปอยข้าวสังเกิดขึ้นครั้งนี้ ปิจารต้องมาตังเมื่อกะตะวา เปิ้นว่าปิจารณามาตังเมื่อกะตะกี้ โอ้ ท่านจะมีเมตตาหื้อจ้างซอจ้างปี้ ขอขอบคุณพระ ไหว้สาครับ ไหว้สาเจ้า ท่านรองเจ้าคณะจังหวัดแม่ฮ่องสอนนะครับ ท่านรองเจ้าคณะจังหวัดแม่ฮ่องสอนเดินทางมา ก็บ่เหลือสายเมืองปายกับปะท่านพระครูบ่อยนะครับ ขอบคุณนักๆ นะครับ เมตตาเอา มมาแฮง ไอ้จันติ๊บออกบ้านจับยาม ก็ได้กองสตางค์คนละใบคนละแบ่ง โอ้ วันนี้ยิ้มงามๆ นะ ไปถ่ายรูป เจ้า พระองค์จงอาคานะ ท่านเอามาฝาก ขอยกมือกลับมาจากแม่ฮ่องสอนนะ วันนี้ไอ้ก็ตึงรับรองนะ เจ้าสินะเจ้า ปอนะต้านเจ้า ยังมีของฝากเหมือนกั๋น เสียดายน้ำมันนี่มันแปงเหลือเก่า ท่านพระครูอู้หยอกนะอู้เย้า ปันนะหื้อเฮา มางาหลายบ่ ขอบพระคุณความเมตตาเจ้า ครูบาอาจ๋ารย์หลายวัดนาหลายวา หลั่งไหลกั๋นมาก็เป๋นเส้นเป๋นสาย แม่แง่ฮ่องสอน พดเมืองปาย สายเจียงใหม่กะละปูนแก้วกว้าง ต่างคนต่างมาร่วมงานพระมหาดวงจันทร์ ด็อกเตอร์เปิ้นกว้างลำ จีมละน้อง สายพระมหาดวงจันทร์ท่านกว้าง เพราะท่านนั้นคนอัธยาศัย ตึงบ่ว่าเดินทางไปไหน เอาศาสนากันนั้นไปเผยแผ่ ได้พิมพ์หนังสือออกมา ก๋านเขียนหั้นตึงดีแต๊ๆ อานิสงส์เปื้อป้อเปื้อแม่ ท่านได้เผยแผ่ตางธรรม โอ้ย ไอ้หนุ่มก็เมาเฝ้าจ้างซอ คงยาก็ดีไป หมอนัดทอดไหม เอา แล้วใผจะไปส่งทอดไหมบ่าเดี่ยวเนี่ย อาจจะเป๋นเฮานะกะ เดี๋ยวๆ ใจ๋เย็นๆ รอจันติ๊บซอแล้วก่อน มันจะทอดไหมหื้อเน่อ ถ้าจะทอดหื้อไอ้หนุ่มบ่ยาก โอ้ อ้ายไปยากไปเลยเน่อ ทอดได้หมดอะ บ่าเดี่ยวเล็กโกนหน้าแปดยังเอาออกละ แหม อย่าตี้เชียร์นะ เป่าด้วยกะ ว่าเล่นกั๋นบ่ได้ อย่าว่าเล่นกั๋นบ่ดอก อู้หยิกแก้มหยอก เมื่อมานั่งบนผาม เป๋นว่าแฟนซอเปิ้นตวยมาฟัง นั่งอยู่ตังหลัง บึดจะปันสาวน้อย กะตะกี้กำมาซอทักทาย หาว่าอย่าปันน้ำใจ๋หื้อพันนี้ 100 ใผ ไอ้หนุ่มเนี่ยกะ อย่าหื้อน้องฟังร้อย หื้อน้องหน่อยร้อย อีลูก มีกั๋นนะ มีงานนะ จ้วยกั๋นนะ เต๋มตี้ หลวงพ่องาหลวงปี้ เปิ้นบ่ละงาลืมกั๋นนะ งานนะอุ้ยดี งานป่อยเข้าสั่งนะ ได้ยากิ๋นตานหาผัวแป้งกู้เฝ้า อู้เถิงก๋านสมรสแต่งงาน เปิ้นอยู่ตวยกั๋นมาเมื่อใดเมื่อเบา เฮาจะห้ามแผวลูกแผวเต้า เจ้าภาพเก๊านี่เปิ้นมีกี่คน เจ้า จ้วยกั๋นเล่าเนาะ สำหรับมาอุ้ยดี สำหรับมาอุ้ยเปี้ย ได้งาสืบเจื้อก็ยังงานักหนา แล้วงาใค่ถามลูกบิดามารดา ตี้เปิ้นน่ะเกิดมางาจากต๊องงาจากไส้ ปี้ออกก่อน น้องออกถัด กะหื้อนายปอนับ ปี้จะจื่อจ๋ำไว้ เจ้า จีม มีกี่คนปี้น้อง ป้อจายมาถามมันฟังได้กะบ่กอก พันนี้มาตอบมันบอกได้หัวแตก เฮาบ่ว่าตั้งแต่เจ๊าเถิงแลง มีแม่บัวไข่กะเป๋นลูกคนเก๊า แล้วไปสมรสแต่งงานกับนายบุญปัน ปอมีเรือนมีเหย้า จ๋นได้มีลูก จ๋นได้มีเต้าอยู่ตวยกั๋น มีลูกแหมสองคน ขอบคุณเมตตาพระอาจารย์นะครับ เดินทางขอหื้อปลอดภัยนะครับ มันบ่ความกะสว่างมันดีเหลือความมืด เฮาหวานหืดอุ่นใจ๋ได้กิ๋นผล ลูกป้ออุ๊ยเปี้ยมีอยู่หกคน บ่มีความกังวลอะหยังสักหน่อย โอ้ สำหรับคนแรกบ่ใจ้ใผตี้ไหน จื้อแม่เลี้ยงบัวไข่ บึดปันน้ำใจ๋หลายร้อย จี แม่บัวไข่ปี้เก่า สำหรับแม่บัวไข่นามสกุลบุญเทียม เปิ้นน่ะได้เกียมเงินเต็มกระเป๋า โอ้ แหมบึดตึกจะปันหื้อเฮานะ จะเอางาแบ่งสาว ก็จะเอางาแบ่งหมุ่นนะ บุญเทียมเปิ้นรวยเข้าของเป๋นเงินเป๋นทอง ตึงบ่ซ้ำบ่จุ่ม จ้างซองอันนี้ตึงบ่ปูน วันนี้จะได้สี่หมื่นกับสาม แต่กายจันทิพย์ มีแม่ไงบัวไข่เป๋นกั๋นเป๋นเก๊า เป๋นลูกกะเป๋นเต้า จื้อว่าบัวไข่ เป๋นแม่ญิงอ้ายจะบานรักยาย สมรสแต่งงานกับบุญปันปี้อ้าย วงศ์ซื่อเป๋นนามสกุลนะ แล้วมีลูกกี่คนน้องไทย จีมละน้อง ย้ายมาอยู่วงศ์ตระกูลกับเปิ้นว่าวงศ์ซื่อสาวบ้านบวก เมื่อเจ้าจะอู้จะจ๋า ได้มาแต่งงานสมรสวิวาห์ มีบุตรธิดาสองคนเน่อเจ้า คนแรกจื้อปิยะการ ซ้ำว่าก็เป๋นลูกคนเก๊า ครับ จ้างซอขออนุญาตเล่า ปี้ไปทำงานอยู่ออสเตรเลีย มันไปตางใดออสเตรเลียนี่ ออสเตรเลียก็ไปตางม่อนบ่ฮอกเนี่ยกะหา ไปตางใดแม่ มาถามจวนเจตเจ้าไปฮู้จะได้ออสเตรเลียอย่า ม่อนบ่ฮอกนี่น่ะ เจ้า แม่นบ่ โอ้ ได้ไปตางยางหลวงเนี่ย ออสเตรเลียก็ต่างประเทศพวกก้า ฮะ มันจะอยู่บ้านเฮาหา เออ เปิ้นมันบ่ได้ไปกับเปิ้น มันบ่ฮู้ตี้ มันมาตาหลวงแล้วมันก็ฮ้องตึงได้ กับเปิ้นว่าตาไปมันก็ฮ้องตึงเสีย ได้ไปทำงานไก๋ล้ำไก๋เหลือ ออสเตรเลียสักไก๋จองไก๋ปัน ลูกสาวคนแรกรายจื้อรายนาม ปี้ยะ ปี้ปิยะ จื้อปี้ปิยะการร่ำรวยเงินล้าน จีน ลูกสาวคนเก่า เปิ้นไปทำงานออสเตรเลีย นั่งเรือตึงบ่ได้เตียวถิ่นนา เปิ้นนั้นขี่แผวงาเครื่องบิน ไอ้จะบอกแม่ญิงไปอยู่เมืองนอก จื้อว่านางสาวปิยะการ ตระกูลวงศ์ซื่อ ไอ้จะขอบอก เจ้า ไปทำงานอยู่เมืองนางเมืองนอก ประเทศออสเตรเลีย สำหรับมาลูกหล้ากับของแม่บัวไข่ ซ้ำเป๋นแม่ญิงแต่ตักนักหนา นางสาวนวรัตน์ วงศ์ซื่อแต๊กา ปัจจุบันเปิ้นเป๋นครูดังอี้ เพราะเปิ้นได้รับราชก๋านโรงเรียนบ้านเนินวิทยาแบบนี้ เจ้า อยู่ตี้ไหนหั้นเจ้า จี แม่เจียมแม่น้องแม่น้อง ละน้อง มันมาเสียมกับบักเอามาใส่ดังนักนัก คนวันสองนวรัตน์รับราชก๋าน มาเป๋นคุณครูมีหน้าตี้ก๋านงาน โรงเรียนบ้านเนินวิทยาแม่เจียม แม่น้อง ทำงานกับบ่ไก๋บ่ไก๋ มันตึงมีหลักก๋านใดมันก็แน่น โรงเรียนบ้านเนินแม่เจียม ฐานะเปิ้นเป๋นนาคุณครู ครับ โรงเรียนบ้านเนินวิทยา เจ้า อำเภอแม่แจ่ม เปิ้นมาป่วยได้ซอแล้วเฮาต้องซอเต็มตี้ แมวบัดนี้ละมันบ่ได้กิ๋นหนู ลูกคนถ้วนสอง หน้าเชิดชู เป๋นคุณครูรับราชก๋าน เปิ้นมีหน้าตี้ เปิ้นได้ไปทำงานรับราชก๋าน อย่างมาเก่งลำ จี หันละน้อง ลูกของแม่ดิง ลูกของป้อเปียกะตี้เปิ้นนะสืบเจื้อกะตี้เปิ้นนะสืบสาย คนนะตี้สองซ้ำเป๋นป้อจาย ป้อเลี้ยงไพศาลบุญเทียมเน่อเจ้า ซ้ำว่ามีบุตรนะธิดานึ่งคนบ่ได้ยานั้นเล่า เป๋นแม่ญิงยังบ่แก่บ่เฒ่า เรียนหนังสืออยู่ตี้ในวิ อ๋อ ก่ำลังศึกษาอยู่นะเจ้าเนาะ เจ้า นางสาวนันทาพัฒน์ ตระกูลบุญเทียมมาแต่ตักนักหนา ปัจจุบันก่ำลังศึกษาเป๋นบุตรธิดาป้อไพศาลดังอี้ เปิ้นเรียนราชมงคลตึงบ่อับบ่จ๋นอยู่เจียงใหม่ปู๊นนี้ อ๋อ ตี้เดียวกับอาจ๋ารย์ติ๊บตี้เฮียนแต่ก่อนนะเจ้าเนาะ เฮาจบหลายปี๋แล้วเนาะ ลูกป้อไพศาลละเปิ้นเป๋นคนนานาฮัก จื้อนันทพัฒน์ เปิ้นก่ำลังศึกษาเทคโนโลยีราชมงคลล้านนา ในเวียงตี๋นดอยเจียงใหม่ ซ้ำไปเล่าเรียนศึกษาแหมบ่เมินบ่นานก็จะจบมาได้ เจ้า จะได้รับป เพราะเปิ้นตั้งใจ๋อย่าเล่าเรียน อ๋อ ราชมงคลวิทยาลัยล้านนา เจ้า เดี๋ยวเปิ้นฮ้องกั๋นว่าตี๋นดอย เจ้า จันติ๊บจบมาได้ 8-9 ปี๋ละ โอ้ แล้วเฮียนอยู่กี่ปี๋อ้าย เฮียน 16 ปี๋ พ่อก็ยังมาเฮียนเมินแต๊เมินว่าเปิ้นเฮียน 4 ปี๋ 5 ปี๋อะก่ะ เอาเข้า เอาเข้า มันลู่แก่ละครู เปิ้นเลยหื้อจบตึงนั้นตึงนี้หา แล้วต๋อนสมัยเฮียนนี่ได้ทุนก่อ โอ้ สมัยเฮียนนี่ผมได้ทุนครับ เออ ก็เดี๋ยวอู้ฟังกำนึ่ง เออ โอ้ เจ้า โอ้ หายห่วงก่ะ ทุนเกเรแต่ยากจน อ๋อ เปิ้นว่าเรียนดีแต่ยากจนนี่บ่ใจ้ก่า เอ้ย อันนี้เกเรแต่ยากจน มีไว้แม่ว่า ห่อข้าวไปกิ๋นโฮงเฮียน ครูปุ้น เป๋นคนนะ จื้อนันนภัทร เปิ้นก่ำลังศึกษาเทคโนโลยีราชมงคลล้านนา เจ้า ก่ำลังศึกษาอยู่ในเวียงเน่อเจ้า ลูกสาวของป้อไพศาล เปิ้นกะตึงงามเก่งเจียป้อแต๊เล่า จี ฮัลละเนาะ สำหรับคนตี้สามตี้เป๋นเจ้าภาพ ตึงบ่หื้อได้ขาด แม่เลี้ยงบัวพันนา เป๋นลูกเปิ้นว่าคนตี้สาม ตระกูลบุญเทียมกั๋นเน่อนายน้องเนา ได้สมรสในเกื้อเหมือนกั๋น ตระกูลกองจันทน์เป๋นตระกูลเก๊า อู้เถิงตังเจ้าภาพเก๊า คนตี้สามนี่เปิ้นเป๋นแม่ญิง เจ้า ลูกคนตี้สามนี่แม่บัวผันนะเจ้าเนาะ เปิ้นว่าแม่บัวผันกับป้อเลี้ยงเกื้อ ได้สืบเจื้อกับตระกูลกองจันทน์ มีบุตรธิดานี่สองคนนะกับกั๋น จะอู้หื้อฟังเป๋นหลานอุ๊ยเปี้ย เจ้า ไอ้จะเล่าไปต๋ามความจริง หลานแม่ญิงป้อจายเป๋นเจื้อ เจ้า โอ้ มีตึงแม่ญิงป้อจายเนาะ ละเนาะ คุณแม่บัวผันแต่งงานกับป้อเกื้อ ได้สืบเจื้อตระกูลกองจันทน์ แล้วป้อมีลูกเต้าเหล่าหลานแม่ญิงนึ่งคน จายนึ่งคนแต๊ๆ คนแรกจื้อประไพพิษ วงศ์มโน ตึงบ่ใจ้คนแย่ เป๋นลูกคนดีของป้อของแม่ เพราะเปิ้นนั้นเป๋นนะคุณครู คุณครูประไพพิษ วงศ์มโน อันนี้เป๋นครูท้องถิ่น เป๋นครูท้องถิ่นอำเภอแม่แจ่ม สร้างหลักสร้างแหล่งปกปักสร้างฐาน แล้วได้ไปสมรสแต่งงานกับนายอังคาร เป๋นครูกู้ข้าง อ๋อ เมียก็ครู ผัวก็ครู อนาคตสวยหรู มีเงินหลายล้าน จี ฮัลละเนาะ เปิ้นว่าผัวเปิ้นก็ครู เมียเปิ้นน่ะก็ครู เป๋นตี้เชิดชูก็ยังนักหนา อย่างเฮาเป๋นศิลปินนาล้านนา สูงกับข้ายังมาคอยเปิ้นนา เจ้า วาสนาเปิ้นนั้นน่ะเชิดชู ได้ยังเป๋นครูตึงบ่หื้อเขิน จันติ๊บไอ้ยังมาคอยเปิ้น เปิ้นน่ะเป๋นครู เปิ้นได้กิ๋นเงินเดือน อย่างเฮานี่ถ้าวันใดบ่ไปก็บ่ได้สตางค์แล้วเนาะอ้ายเนาะ เออ เฮานี่จะได้กิ๋นเงินเดือนรออายุ 60 เงินเดือนอะหยัง เดือนผู้สูงอายุนะครับ จากพอดีพวกเฮาได้กิ๋นไปยกเลิกแล้วหมดอะ โอ้ มาแล้วป้อบ้านจ้วยกั๋นแล้วเน่อ เป๋นลูกเป๋นเต้าตี้เปิ้นเป๋นเจ้าภาพ บ่หื้อได้ขาดเปิ้นฮับราชก๋าน เปิ้นเป๋นครูบาอาจ๋ารย์ อยู่แม่แจ่มก็ยังตี้นี้ แถมคนจื้อนภัส กองจันทน์ กั๋งฮับราชก๋านเป๋นคนครูแหมนี้ เจ้า โอ้ ลูกหล้าก็เป๋นครูเนาะ จะเป๋นครูหมด หลานแม่อุ๊ยดีนี่นะ ซ้ำว่าลูกหล้าเปิ้นก็เป๋นครู น่าเชิดชูอนาคตสดใส หน้าตี้ต๋ำแหน่งเปิ้นจะเลื่อนขึ้นไป ได้เป๋นผู้หลักก็ได้เป๋นผู้ใหญ่ เป๋นรองผู้อำนวยก๋านโรงเรียนแม่ริมวิทยาคมเจียงใหม่ โอ้ ครับ จ้างซอเจ้าหมายจะบอกไว้ จื้อนายนภัส นากองจันทน์ โอ้ ท่านรอง ผอ. เจ้า นภัส กองจันทน์ เจ้า ก็ซ้ำไปทำงานบ้านใก้กิ๋นหิม ก็เปิ้นว่าแม่ริมนี่มันหลายแม่แตง จะบอกหื้อป้อสายลมเปง จ้างซอก็มาซอตี้นี่แล้ว คนฮวนสี่ลูกคนฮัดมา จื้อว่าบ่าหยังจา ลองไขเก้าจี ครับ จี หั้นละเนาะ ลูกคนตี้สี่ก็ตึงดีแต่เล่า เป๋นตุ๊กเป๋นเจ้าอยู่ตี้วัดน้ำพันแวนนา ภายในตึงบ่ได้ดูแควนนางรองเจ้าว่าข้านางแม่แจ่มเน่อเจ้า ต้านมีต๋ำแหน่งนักหนา รายก๋านเขียนมานี้ต๋าเจ้า จ้างซอจะจ้วยกั๋นเล่า เป๋นตุ๊เจ้าจะอู้หื้อฟัง เจ้า พระครูศรีริปริยัติยานุสาสน์ต๋นเจ้างางาวาด หรือว่าต้านดวงจันทร์ เป๋นด็อกเตอร์จะอู้หื้อฟัง ได้จักนำมาสิบสาวเจ้าบ้าน เจ้าบ้านบ่ประมาทดูแควน อยู่เจียงใหม่ปันแวนกะตึงไก๋เจ้นลำ เจ้า โอ้ หลายหน้าตี้ พระอาจ๋ารย์เฮาเนี่ย ต้านพระครู เจ้า ต้านพระครูสิริปริยัติยานุสาสน์ต๋นเจ้าอาวาสแห่งวัดพันแวน คณะปี้น้องบ่ประมาทดูแควน รองเจ้าคณะกะอำเภอแม่แจ่ม ผู้ช่วยอธิการบดีฝ่ายวิชาก๋านกะตึงดีหนักแน่น รองเจ้าคณะเขตอำเภอแม่แจ่ม และอยู่มหาวิทยาลัยจุฬาลงกรณ์วิทยาลัย ฮะ มันจะบ่เสี้ยงนะอาจ๋ารย์ติ๊บ ขอต้านพระครูเอาบ่ากอกมาจกหน้าผากมันก่อนเถอะ โห มาจกหน้าผากน้องเนี่ยหยัง เจ้าก็ตั้งใจ๋จัดว่าลูเนี่ย ว่าถูกๆ กา โอ้ มันยาวอะ ว่าบ่าจ้างแล้วมันใค่ว่าเอียกะ โอ้ เปิ้นว่าเนี่ย ผู้ช่วยอธิการบดี เจ้า ฝ่ายวิชาการ เออ แม่นแล้ว มหาวิทยาลัย มหาจุฬาลงกรณ์วิทยาลัย ก็อ้ายอ่านบ่ได้ อ้ายยังว่าบ่คล่องเลยเจ้าก่อน แล้วเจ้าเอาใส่ในกำซออย่าดู มหาวิทยาลัย มหาวิทยาลัย ศิลปากร มหาจุฬาลงกรณ์ ราชวิทยาลัย แหมกำนะดู ดู โอ้ เฮาอ่านยังภาษาบาลีนี่บ่ อ่านยังไงเจ้า มหาวิทยาอาลัยยะ ดู มหะ ดู จุฬาอา ดู ละงะกะละนะ โอ้ ราชวิทยา ยะละ ยะ เอ๊ะ เฮาจะขอเปิ้งจ้างซอป้อจายซอเป๋นตั๋วอย่างหื้อฟังกำลอ ตัดเนี่ย ตัดเนี่ย มันบ่ได้นะ จ้างซอมันต้องว่าจับๆ นะ ฟังอ้ายกะ เจ้า เออ ขอสุมาเต๊อะเจ้า จ้างซอนี่มัน ปากข้าเจ้ามันจับ ต้องอาศัย เจ้า นึ่ง นึ่ง ต๋าเวยแม่ โอ้ แต๊กะ รายก๋านเปิ้นเขียนมาหื้อนี่บ่ได้จดลูกบ้านมาลูก แม่นแล้วเจ้า ครับ รายก๋านเปิ้นพิมพ์มาหื้อจะได้กะอ่านไปตวย ต๋านี่ต้องผ่อหื้อมันเวย นึ่ง ต๋าเวย สอง หูต้องดี หูต้องดีตวย เออ หูต้องฟังปี่ ฟังจังหวะ จะไปหื้อมันตกจังหวะบ่ได้ บ่ได้เลย เออ อย่างตี้สาม อย่างตี้สาม ปากนี่ต้องหื้อมันจับ ปากจับ เออ ปากหื้อมันชัดเจน อย่าไปแอะ บ่ได้ อย่างเจ้าว่าตะกี้ตกรอบเลย เออ ตกรอบแล้ว ถ้าเป๋นนักฮ้องนี่บ่ได้ขึ้นเวทีละ เออ บ่ได้ชิงถ้วยรางวัลแล้ว เออ อันขออ้ายจันติ๊บเป๋นตั๋วอย่างหื้อน้องพนีกำเจ้า อ้าว จ้างปี่บรรเลง แม่นแล้ว แม่นแล้ว ขอฟังป้อครูจันติ๊บก่อน แปลว่าป้อครูน่ะสี่เท่าน่ะ โอ้ ไปฟังแป้งหัวตะกับป้อครู พระครูสิริปริยัติ ยังบ่ได้อะ พระครูสิริปริยัติยังอนุศาสน์ เจ้างางาวาส หรือว่าต้านดวงจันทร์ วัดนาปันแว่นนาไอ้จะงงาหื้อฟังงางรองเจ้าคณะงางำเพิงแม่แจ่ม ผู้ช่วยอธิการ เปิ้นว่าบ่ดี อันใดนะมันก็ตึงแม่น ยกเอาหน้าเข้าไปงาเตื่อมแน่นรองของแม่แจ่มจะอู้หื้อฟัง สำหรับมาทำงานก็ตึงหลายตี้ เพราะงานนี้ก็ตึงเข้าใจ๋มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย กะเน่อนายน้องเนา มันยาว ต้านได้จัดก๋านจัดงาน หรือด็อกเตอร์ดวงจันทร์ ต้านเป๋นกั๋นเป๋นเก่า เจ้า โอ้ แม่แหลมันว่าได้แต๊เฮ้ย ว่าได้แต๊ ปลาแรดกับปลาแรดน้อย โอ้ย ได้ซอจะต้องซอเต็มตี้ ลูกคนฮวนสิเป๋นครูบาอาจ๋ารย์ ครับ ลูกศิษย์ลูกหาหลายคนจริงจัง หัวล้านนาค่อยเขตเจียงใหม่ เฮาจะหั้นต๋ามใบรายก๋าน มาจ้วยกั๋นจัดกั๋นไล่ เปิดกระดาษผ่อแผ่นใหม่ๆ เพราะยังมีรายก๋านจัดยาว บ่เสี้ยงตะนายจันติม ครับ จ้วยกั๋นเอาหื้อมันจ๋นเสี้ยง บ่ถ้าฟั่งมัน ปันว่ามีอย่างใดเจ้าจะเอามาว่า ลูกคนฮวนหาตึงบ่ลบตั๋วนี้ ต๋ำแหน่งนายกเทศมนตรี ท่านนายกอุทัย บุญเหียมเน่อเจ้า เทศบาลต๋ำบลต้าผา อะหยังก็มาเก่งแต๊เล่า มีหน้าตี้ก๋านงานทุกคนเลยเจ้า หั้นละเนาะ ลูกคนนาทวนหื้อซ้ำเป๋นนาป้อใจ๋ ท่านนายกอุทัยก็บุญเหียมเหมือนกั๋นนา ท่านได้จัดก๋านนาจัดงานนาเขตเทศบาลนาต้าผาบ้านนี้ เปิ้นได้สมรสนาแต่งงาน เป๋นครูบาอาจ๋ารย์ดังอี้ แฟนเปิ้นก็เป๋นนาคนดี เรื่องคุณครูสิริพร แม่นละเจ้า คุณครูพรเฮานะเจ้า แผนกต้อนรับจ้างซอ ครูสิริพรนะผู้หื้อข้อมูลนะ ขอขอบคุณตึงบ่หื้อมัวหมอง เปิ้นได้แต่งงานนะสมรสนะแน่นอน อยู่บ้านอยู่จองกับแม่เป๋นเจ้า เปิ้นได้จัดก๋านจัดงานเป๋นครูบาอาจ๋ารย์เหมือนกั๋นนั้นเล่า เจ้า จีมละเนาะ จ้างซอละแล้วจะเอามาเล่าประวัติแต่เก๊าอู้ต๋ามเหตุผล ลูกคนแรกจื้อทะเนศพล ฮับปริญญาหรือว่าน้องโดโด้ ถ้วนสองจื้อทะนุพันธ์ อ้อ จื้อว่าทะนุธรรม จื้อเล่นก็ว่าน้องโตโต้ ถ้วนสามจื้อว่าน้องโตโน่ จะบอกอ้ายโก้เขาฟัง แชละโอ้นี่มันห้ามม่วนนะเว้ย เจ้า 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 ก็สำหรับว่าคนแรกจื้อว่าน้องโดโด้ คนถ้วนสองโตโต้ คนถ้วนสามโตโน่ เออ นะ จื้อเปิ้นอะหยังมาโก้นักหนา ซ้ำว่าเป๋นลูกกับบิดามารดา ต๋ามใบรายก๋านข้อมูลเขียนหื้อ ลูกคนแรกจบก๋านศึกษา ฮับใบปริญญา เจ้าจะบอกอ้ายไว้ นี่เปิ้นจะฉลองนี่นะ เปิ้นจะฉลองเนี่ยเจ้า จื้อว่าน้องโดโด้ ละเนาะ สำหรับลูกเต้าจื้อว่าน้องโดโด้ มันอะหยังมาโก้แต่ตักนักหนา เปิ้นน่ะซ้ำจบมาตังก๋านศึกษา ฮับปริญญาป้ายแดงใหม่ๆ เจ้า จื้อว่าโดโด้เหมือนกั๋น เปิ้นได้จัดงานบ่ใจ้ของง่ายๆ นักศึกษาจบมาใหม่ๆ จบจากตัง มช. อันนี้เปิ้นจบราชภัฏเจ้า วิไลครู อ๋อ วิไลครูเนาะ เจ้า นายพระเนตรพล เป๋นคนนะเปิ้นว่าขยัน เป๋นลูกบ่าวต้านนายกแถมกำ จื้อโดโด้เนาะปี้น้องจาวบ้าน จื้อโตโต้ จื้อโตโน่ กำเดียวหัวโน ไอ้จะหนีลงฮา ไปโนจะได้ ไอ้จะตี้ปะโน ปะโน โดโด้อี้เนาะ เจ้า โดโด้ โตโต้ โตโน่ จื้อเล่นก็ว่าน้องโดโด้ จื้อเปิ้นก็ตึงโก้ อนาคตสวยหรู เพราะเปิ้นก๋ำลัง มาแล้ว คุณครู ครุศาสตร์กับเปิ้นว่าบัณฑิต มหา อันนี้เหียกะ วิทย์กับเปิ้นว่า อันนี้โดโด้ครับ วิทยาลัย ใจ้กะ ราชภัฏกับเปิ้นมีไหวพริบ ครับ จบครุศาสตร์กับเปิ้นว่าบัณฑิต เพราะว่าหัวคิดหนาน้องดี เปิ้นจื้อโดโด้ จ้างซอแม่ญิงก็มีแถมจื้อ จื้อหยังอะหม่อม จื้ออีขี้โป้เอ๊ะ เป๋นฮีโร่เปิ้นบอกอะ พันนีขี้โป้ ลูกป้ออุทัย ลูกแม่สิริพร ก็สามีสามคนกับกั๋น ลูกคนถ้วนสอง จื้อธนุธรรม บุญเทียมใหม่อย่าบอกปี้อ้าย กำปนาด ลูกคนถ้วนสาม จื้อเปิ้นก็ตึงงาม หื้ออ้ายจ๋ำไว้ จีน มีสามคนปี้น้อง สำหรับมาลูกเต้าจื้อเปิ้นหยังมาโก้ บ่ใจ้หัวโป เปิ้นก็เก่งนักหนา วันนี้ฉลองรับปริญญา เป๋นลูกบุตตา เพราะเปิ้นเป๋นเจ้าภาพ เป๋นหลานอุ๊ยเปี้ยอุ๊ยดี อะหยังนะก็ดีนะ เป๋นเด็ดเป๋นขาด เจ้า ของมันจะดีอยู่ตี้เครือญาติ เพราะเปิ้นเป๋นคนดี อู้ แต๊ก่ะเจ้า มีตั๋วอย่างตี้ดีเนาะอ้ายเนาะ เพราะว่าต้านอุทัยเป๋นแผวนายก กะจาวบ้านก็สนับสนุน ปายาบาปองเกิดมามีบุญ ทนุบำรุงศาสนาพระเจ้า เปิ้นคนนาหุมวัดนาหุมว่า ใผจะไปจะมาได้ใจ๋ใส่แต๊เล่า เจ้า จีมละเนาะ ถ้าเจื้อบ่แต่งลายนี่มันตึงบ่คืนสัก บ่เหลือปกตังปกตัง ละมันยังลู่ลูดหนี เพราะมีป้อแม่เป๋นตั๋วอย่างตี้ดี ตั๋วอย่างก็คือปี้คือน้อง เจ้า บ่ว่าคุณอา บ่ว่าคุณน้า บ่ว่าคุณป้าตี้มีส่วนเกี่ยวข้อง เปิ้นมีตั๋วอย่างตึงปี้ตึงน้องได้รับราชก๋านกู้คน โอ้ แต๊ก่ะเนาะ ครับ หน้าตี้ก๋านงานเปิ้นทำเนาะ โอ้ ได้กิ๋นเงินเดือนเงินดาวหมด จ้างซอเฮาจะเล่าจ๋นหมด ลูกคนทวนหก ลูกหล้าน้ำไป ฐานะตี้เปิ้นเป๋นป้อจาย จื้อว่านายสนั่นบุญเฮียมเน่ออ้าย รายก๋านห้ำมาจ๋นหมด ลูกคนทวนหก มาอย่าบอกอ้ายว่า ครับ อ้ายสนั่นบุญเฮียม เจ้า อันนี้ลูกคนทวนหกของป้ออุ๊ยเปี้ย ลูกคนทวนหกจื้ออ้ายสนั่น ขับรถนะประจ๋ำหื้อครูบาดวงจันทร์นะ เจ้า เกยไปปะกั๋นนะได้งาน เปิ้นก็ตึงดีกะแต๊ๆ ดูนะ เปิ้นว่าดูหาง เปิ้นว่าดูจ๊าง กะหื้อได้ดูหาง เปิ้นว่าดูนางนะ หื้อเฮาดูแม่ ของอะหยังอี้ดูหื้อมันนะแต๊ๆ ดูแผวป้อแม่เฒ่าแก่ตายาย โอ้ ดูเถิงฮากตระกูลเนาะอ้ายเนาะ สำหรับอ้ายสนั่นนะ ลูกคนตี้หก ห้ำมาจ๋นหมดแต่ตักนักหนา เปิ้นนะยังมีบุตรธิดานางสาวจุฑามาศบุญเทียมมาดังอี้ เฮียนเกษตรศาสตร์นะบัณฑิต คนมีความคิดอยู่เจียงใหม่ปุ้นนี้ เจ้า จีม เปิ้นเฮียนเก่งตังนั้น มีลูกสาวนึ่งคนจื้อว่าจุฑามาศ เฮียนเกษตรศาสตร์ มันก็ตึงไก๋ มช. เจียงใหม่บ่ดาย ครับ จะอธิบายหื้อคนฟังปี้น้อง ลูกธิดากุลสตรี ตั๋วอย่างเปิ้นก็ตึงดีพร้อม ในฐานะเปิ้นเป๋นน้อง เป๋นบัณฑิตหน้าป้ายแดง อ๋อ คนนี้ก็จบบัณฑิต เจ้า ก่ำลังฮับปริญญาเนาะ ได้ฮับปริญญาก็มาใหม่ๆ ได้เอาใจ๋ใส่บ่หื้อได้น้อยได้แหน่ง ปริญญาก็เปิ้นว่าป้ายแดง ป้อกับแม่ได้ดิ้นรนต่อสู้ เปื้อหื้อลูกได้ฮับก๋านศึกษา ได้ฮับใบปริญญา หื้อลูกมีความฮู้ จี หั้นละเนาะ เปิ้นว่าลูกตี้ดีก็ต้องมีความเก่ง บ่ใจ้ความเบ่ง ต้องมีความขยันนะ ซื่อสัตย์ต่อหน้าตี้ก๋านงาน เปิ้นนะฮ้องลูกตี้ดี ป้อแม่ กิ๋นนะไข่ไก่จะไปลืมมาไข่เป็ด อยากกิ๋นของเผ็ดต๋ำน้ำพริกแต๊ มันบ่มีสมปาน บ่แก้ลูกบ่ฟังป้อแม่ ยากนักจะเป๋นดี เปิ้นว่าลูกตี้ดีจะต้องอนุเคราะห์ ลูกตี้บ่เหมาะก็เซาะปุ๊บเซาะตี๋ ป้อแม่ตึงใจ๋บ่ดี เดือดร้อนกับปี้น้องจาวบ้าน ของอะหยังอี้อยู่ตี้เจื้อตี้สาย เจื้อบ่แต่งขี้ควายมันตึงบ่ขึ้นสัง เจ้า จีบละเนาะ เปิ้นว่าลูกตี้ดี เฮาเป๋นลูกตี้เหมาะ จะต้องอนุเคราะห์ปิตามารดา เพ อเจือจุน ตอบแตนคุณตี้เปิ้นเลี้ยงเฮาได้ เลี้ยงเฮามาบ่ใหญ่ก็หื้อใหญ่ ใหญ่แล้วจะต้องตอบแตนคุณ กะยามเมื่อเปิ้นเป๋นเฮาต้องอุปถาก ยามเมื่อเปิ้นจากต้องได้อุปถัมภ์ จะยกตั๋วอย่าง อย่างเจ้าภาพเจ้างาน ยังได้กิ๋นตานหาป้อผู้สร้าง ป้ออุ๊ยเปียตี้ได้มรณา ได้มาจ่ายลาจากลูกหลานเฮานั้น จริงหั้นละเนาะ สำหรับป้ออุ๊ยเปียก็ตั้งแต่เมื่อหนุ่มเป๋นคนนาจุ่ม เป๋นคนใจ๋หวาน พ่องป้ออุ๊ยหุมกิ๋นหุมตาน ป้อของอุ๊ยก็เป๋นตุ๊ป้อ ป้ออุ๊ยป๊อกเปิ้นก็บวชเหมือนกั๋นนา ไอ้จะอู้กะหื้อฟังแต่น้อ ลูกหลานดี เพราะเปิ้นน่ะเจื้อป้อ ป้อของเปิ้นยังบวชเป๋นตุ๊ลุง เจ้า เปิ้นว่าป้ออุ๊ยเปียก็นี่เป๋นคนเก่ง บ่ใจ้คนเบ่ง มีจิตนางอาสา มีจิตใจ๋ตี้ว่างเมตต๋า หุมวัดนาหุมวางตั้งแต่น้อยๆ บ่ว่างานวัดนางานวา อุ๊ยเปียนี่กาไปจ้วยงานเต๋มร้อย เจ้า จีบหั้นละเนาะ สำหรับป้ออุ๊ยเปียเปิ้นใจ๋ดีขนาด เปิ้นยังปั๋นลาภก็หื้อลูกหื้อหลาน ครับ บ่เหลืองวดแล้วยังออก 83 ต๋อนป้ออุ๊ยปี๋แล้วตี้ต๋ายจาก ใจ้ก่ะ 83 เปิ้นก็ได้หลายใบ ลูกเต้าเหล่าหลานเปิ้นได้โจคได้ลาภ บ่เหลือครบรอบ 1 ปี๋ต๋ายจากยังได้โจคได้ลาภหลายใบ โอ้ เต๊ลุนเนาะ อายุป้ออุ๊ยนะ แม่นเจ้า โอ้ เสียดาย มาซอต๋อนนั้นจันติ๊บวิดไปหน่อยเดียวบ่ดาย แล้วอ้ายซื้อหยัง ซื้อ 44 อ้อ ก็ไปวิดหน่อยเดียวจะได้เลขมันออก 83 โอ้ ก็อายุป้ออุ๊ยมันหนุ่ม บวกกับกูแต่งมันหนุ่มบ่ลูก โอ้ ป้ออุ๊ยมันหื้อโจคอาจ๋ารย์ติ๊บ โอ้ ปะกองทำบุญไว้เขาสังคม 1 ปี๋ ออก 83 หาเหมาะ ออกแหมแล้ว ก็งวดตี้ 1 ตี้ผ่านมาเนี่ย โอ้ อุ้ย กะดวงเปิ้นมี เจ้า ดวงเฮาก็ชอติ๊กๆ อีก อ้ายบ่ถูกกะ บ่ถ้าอู้มันน่ะเรื่องหวยอะ บ่หื้ออู้หาเหมาะ มันเป๋นตาอี่นะ มันพัดบ่แฮง อี่หาเหมาะ อี่ตี้หมุนวงฮะกะ ฮัลโหล เดือนนึ่งเนี่ย ก๋านสองเตื้อบ่ได้ หมุนแฮงๆ ยังมาหมุนแฮงๆ อะ อยู่แขนหล่อนมาไปยัง ป้ออุ๊ยเป๋นคนใจ๋ดี เปิ้นหื้อโจคหื้อลาภ เจ้า โจคนักขนาด พ่องได้เลข 83 ได้ตึงลูกเต้าเหล่าหลาน บ้านหัวบ้านใต้นี่หัวหางก๋างบ้าน ได้กั๋นคนใบสองใบ อันนี้เป๋นน้ำใจ๋ป้ออุ๊ยปันไว้ โอ้ เนาะ ของเจอี้นี่ จริง มันเป๋นดวง หั้นละเนาะ เปิ้นว่ากะยาบ่าจนคนของอาบ่าปุ๊กะสิงลิงอายุบ่ได้ 83 มา เพราะว่าป้อหุมกิ๋นนะหุมตานวัดว่างางาราม ป้อก็ไหว้นะบ่ขาด บ่ว่างาเดือนดับตึง บ่ว่างาเดือนเป็ง ป้อเปียกะเก่ง ก็ยังอาจารย์มาก มาเสียทีด้านสุขภาพ ป้อซ้ำมาเป๋นเฒ่าชะรา เจ้า ก่อนหน้าหั้นนี่บ่มีโรคประจ๋ำตั๋วเลย เป๋นคนแข็งแรงเนาะแม่เนาะ ยิ้มแย้มมาแจ่มใส อยู่ไหนก็หน้าจุ้ม ตั้งแต่หนุ่มๆ นะจิตใจ๋เมตต๋า สามีลูกเต้าก็เป๋นครูเป๋นบาตึง บ่กึ๊ดหาหนตางตี้สั้น เมินตากว้าง ผ่อหนตางยาว ตั้งแต่เป๋นบ่าวเป๋นสาวเมื่อนั้น เจ้า เพราะว่าป้ออุ๊ยเป๋นคนมีจาคะ ได้เสียสละตึงข้าวตึงของ อบอ้อมอารีสละเงินสละทอง บริจาคจัดงานยิ่งใหญ่ เปิ้นว่าคนดีนี่ตกน้ำตึงบ่ไหล บ่เหลือตกไฟตึงบ่ฮ้อนบ่ไหม้ ครับ ก๋านงานบ่ว่างานบุญน้อยใหญ่ ป้ออุ๊ยก็ไปร่วมกิ๋นตาน ปฏิบัติธรรมกั๋นเนาะ บ่ว่างานกฐิน บ่ว่ากิ๋นสลาก บวชนาค บ่ว่าปอยข้าวสัง หัวหางก๋างบ้าน อี่ป้อ ฟังธรรม ก๋างวาสาก็อยู่กับตุ๊เจ้า คนดีนี่ตกน้ำตึงบ่ไหล จะยกตั๋วอย่างอย่างป้ออุ๊ยนี่เล่า จี หั้นละเนาะ ก็อย่างน้องอภันนี่ก็ตกน้ำก็บ่ไหล ตกเจียงใหม่ไหลไปแม่ฮ่องสอน มันได้แวบปองแวบปอง อย่างอภันนี่ไหลล่องแต๊แต๊ คนดีตกน้ำบ่ไหล มันนั้นอะหยังมาแน่ เป๋นอะกำสอนอะคนเฒ่าอะคนแก่ เปิ้นฮ้องว่าคนแป้ภัย เจ้า สำหรับป้ออุ๊ยเปียสอนลูกอะสอนเต้า สอนตึงลูกเก๊า สอนตึงลูกป๋าย สอนลูกแม่ญิง สอนลูกอะป้อใจ๋ ขอหื้อทำสิ่งอะถูกต้อง แต้มเกิดมาบ่ฮู้ตั๋วหนังสือ จื้อเสียงจะเล่าลือดังอย่างฟ้าฮ้อง เจ้า จีม กำสอนป้ออุ๊ย จื้อเสียงจะเล่าลือดังอย่างฟ้าฮ้อง จะดังกึกก้องกั๋นเถิงสรวงสวรรค์ เพราะเฮาทำดีอยู่ตึงวันตึงวัน ตึงบ่ตกตุ๊กข์ได้ยาก เป๋นกำสอนของป้ออุ๊ยก่อนต๋าย หื้อลูกหลานก้อยได้หามได้หาบ แล้วจะมีโจคแล้วจะมีลาภ คะแนนกึ๊ดดี ทำดี ครับ ปี๋แล้วนี่บ่ดายลูก เจ้า ครบรอบก๋านต๋ายจาก ได้พลัดพรากจากลูกหลาน 1 ปี๋ แต่ยังระนึกเถิงความดีของป้ออุ๊ยเนาะปี้น้องเหนือใต้ เกิดมาเป๋นคนอย่าต้องสร้างความดี ถ้าเฮาต๋ายเป๋นผีหื้อเปิ้นลือเล่าไว้ จี ละเนาะ เถิงแม้งอายุ 83 มาย่างเข้า ไม้เต๊าป้อยังบ่ได้กำมา เพราะงาร่างก๋ายแข็งแรงแถมกำ ความดันก็คงตลอด ตึงบ่มีโรคภัยอันใด ไปไหนมาไหนป้อก็ไปรอด ต้านพระครูเอาแอ่วแผวงาเมืองนอก ทำพาสปอร์ตไปแอ่วแผวอินเดีย โอ้ เมืองพระพุทธเจ้าปู้นนะอ้าย นี่ฮู้นะ เปิ้นใส่ฮูปไว้เนี่ย โอ้ ป้อบ่เกยเจ็บขา ป้อบ่เกยเจ็บเข่า อยู่กับลูกเต้าไปใต้ไปเหนือ ไปเมืองนอก ไปแผวเมืองอินเดีย เมืองเกิดของพระพุทธเจ้า เจ้า เพราะป้อนั้นยังเข้มแข็ง มีบ่ามีแฮง บ่ได้ซวกไม้เต๊า เจ้า ดู 80 ป๋ายไปแอ่วเมืองนอกสบาย เถิงสมัยแต่ก่อนนี่ป้อตุ๊กข์ป้อยาก ได้ลำบากกั๋นมาเมินหลายปี๋ มันเป๋นบุพการี ได้เสียสละกะหื้อเต้าหื้อลูก สร้างตึงสมบัติหลักฐาน จี้หนตางแนวตางตี้ถูก สร้างไว้กะหื้อเต้าหื้อลูกแก่แล้วจ๋นได้สบาย กะอันตี้สบายสบายกับลูกกับเต้า อยู่บ้านอยู่เหย้าตึงบ่เกยหนี แต่ก่อนผ่อกะในทีวี ใค่ไปแอ่วนี่ ใค่ไปแอ่วหั้น แต่ว่าแต่ก่อนซ้ำบ่มีสตางค์ บ่าเดี่ยวว่าเงินคำ แต่ก็มีหลายลำ อี่ป้ออี่แม่ใค่ไปแอ่วไหนปาไปหมด อี่แม่เหย ก็สมัยบ่าเดี่ยวมันบ่เหมือนแต่ก่อน เด็กขาละอ่อนเขาบ่าเตียวโดยตี๋น สมัยอพอลโลบ่าเดี่ยวเปิ้นขี่เครื่องบิน จะบอกแม่ญิงมันไปง่ายมาง่าย สมัยแต่ก่อนจะเตียวตังเตียวตัง จ๋ำเป๋นลัดดงป่าไม้ จะออกไปบ่ใจ้ง่ายง่าย สมัยแต่ก่อนนี่เตียวตี๋นกู้คน โอ้ บ่าเดี่ยวนี้จะบินไปประเทศใดบินตรงไปเลย โอ้ ได้หมดอะ อ๋อ ก็สมัยบ่าเดี่ยวม่วนไปม่วนบ่ทำพาสปอร์ต ตั๋วจะไปตี้ไหน อเมริกา เมืองนอกเมืองไทย จะไปตี้ไหน อี่นายจะแย้ม สมัยบ่าเดี่ยวบ่จ๋ำเป๋นเตียวตี๋น มีเงินขี่เครื่องบินก็ไปได้ทั้งนั้น โอ้ เข้าท่าเฮ้ย จ จี มันอยู่เตี้ย ดีดนิ้ว เออ เออ เพราะสมัยมาใหม่ก็เหมือนตี้อ้ายเขาบอก ทำพาสปอร์ตไปไก๋ จะไปต่างประเทศหรือว่าแอ่วในเมืองไทย ภาคเหนือภาคใต้ก็ไปได้ตลอด เฮาละใค่หันไต้หวัน อเมริกาก็เอาเครื่องบินไปจอด แต่พันนี้เจ้าไปบ่ฮอด เพราะเจ้าบ่มีชาตา โอ้ ก๋านคนบ้านอ้าย นี่หยังเจ้า ขี่แผวเฮลิคอปเตอร์มากิ๋นเหล้าตอง โอ้ คนบ้านอ้ายนี่นะ ใผฮ้อ ลุงอาแจ๊กเนี่ย ขี่เฮลิคอปเตอร์ปู๊น โอ้ เฮลิคอปเตอร์ตี้บินบนฟ้านะคะ โอ้ เฮลิคอปเตอร์หลานมันอันน้อยฮะกะ โอ้ ไปใจ๋จะได้อาจ๋ารย์ติ๊บ เอาอู้เล่นก็บ่ได้ เอาอู้แล้วก็บ่ดอก อู้หยิกแก๋มหยอกจุหื้อเปิ้นใค่หัว สอนเล่าประวัติอะหยังมาคุ้นหน้าหนัว ข้าจะจวนตั๋วย่างกิ๋นข้าว บ่าเดี่ยวก็เวลากี่โมง ปอด้นด้นหนหนเมาหัวแล้วเฮา โอ้ วันนี้แดดบ่ออก กี่โมงอะอาจ๋ารย์ โอ้ บ่ทันถามมานาฬิกา โอ้ อย่างอั้นเนาะ ก็มาส่องเอาแม่แจ่มมืดมืดนะ บดบดฝนมันนะซ้ำตกมาเป๋นเส้นเป๋นสาย พันนี้ต๋ามันนะปอไหล ต้องอี่ในนะปอฮ้องจอกจอก มันใค่อยากเข้าต๋อนนาแล้วบ่ มันนะมารอตังในตังนอก เจ้า ต้องพันนี้ฮ้องปอจอกจอก เพราะว่าตึกมันออกมาตังนอกหลายอ้อม ออกมาฮ้อง ใจ๋จะต๋าย เอื้อ ก่อนตี้จะกิ๋นข้าวขอเล่าความใต้ ก่อนตี้ป้อก็จะต๋ายเหมือนกั๋น อายุอุ๊ยเปี้ยก็ได้ 83 มาละสังขารจากลูกจากเต้า ครบรอบก๋านต๋าย 1 ปี๋ แม่ไงอุ๊ยดีอาลัยหาค่ำเจ้า เจ้า เจ็บละเนาะ เมียตี้รอคาละมันเข้ามาบังเกิด นะจ๋นปอเปิดปากจ๋นปอจ๋าง เซาะหากั๋นลูกเต้าเหล่าหลาน โรคประจ๋ำตั๋วก็บ่มีสักหน่อย ครับ แต่เปิ้นฮ้องกั๋นว่าโรคชราตุ๊กขะตุ๊กขา มีแต่ความด่างพร้อย โรคประจ๋ำตั๋วตึงบ่มีสักหน่อย แต่เกิดโดยโรคชรา ครับ ชราธัมโม เจ้า ธรรมดา 80 ป๋ายแล้วลูก กับเปียฮิโรคามันเข้ามาบังเกิด ร่างกายเกิดโรคเจ็บแข้งเจ็บขา ปึ๊ดก็เป๋นเมาหัวเจ็บต๋าเจ็บแข้งเจ็บขา บ่ไปนี่ไปหั้น โรคชราเริ่มบ่ค่อยสบาย ต๋อนนั้นอี่ป้อบ่กิ๋นข้าวบ่กิ๋นน้ำ จี หั้นละเนาะ ก็อายุ 10 ปี๋งี่งาบน้ำก็บ่หนาว ก็อายุ 20 ปี๋งี่แง้วสาวก็บ่ใก้ อายุ 30 ปี๋ตึงบ่ได้สงสาร 40 ปี๋ก๋ำลังดีทนทาน เฮาเยียะก๋านเพราะเอาสายฟ้าผ่า 50 ปี๋สาวได้บ่เจ็บใจ๋ 60 ปี๋ไอ้มันฟานโคก 70 ปี๋ลูกบ่าหกเต็มตั๋ว 80 มาไข้หัว อย่างเปิ้นไห้ บ่าก้อง 90 ปออายุมาควายจะได้ปิ๊กบ้านเก่าว่ากู โอ้ เสี่ยงอายุขัยเนาะไอ้เนาะ อันนี้จะปิ๊กอายุเต้าใด โอ้ 100 ป๋ายปะกะหา 30 ป๋ายแล้วก้าอ่ะ เออ อย่าไปฟังว่าเตื้อ ปากบ่ดีไอ้นี่นะ ก็ชราธัมโมกับพยาธิธัมโม โอปุโธธัมโม มันมีในร่างกาย แม่น แม่น ปอเริ่มตาน หูหนังต๋าลาย ตึงบ่อยากกิ๋นน้ำมากิ๋นข้าว ปอเปียร่างกายก็อ่อนลง เพราะสุขภาพอยู่ในต๋นนั้นเล่า เจ้า จีมละเนาะ ต๋อนป้อบ่สบายเหมือนร่างกายจะฮู้ตึง บ่ยอมอู้เตียวมาส่องตางถนน ได้ถามหาลูกหลานกู้คน คนนั้นมาบ้านกับคนนี้มาบ้าน อู้จ๋ากับตึงแม่ดี บ่อยากกิ๋นข้าวก็บ่อยากกิ๋นน้ำ ถามหาอี่นี่ไอ้นั้น ลูกเขามาบ้านก่อ เปิ้นบ้าแก่นต๋าจ๋นบ่หมดนะซอกต้อง หัวจ๋นปอกขาวโพลน ตึงบ่ใค่เมือบ้านเมือจอง ส่องต๋ามถนนนะส่องต๋ามหน้าบ้าน บึดก็ถามหาลูก บึดก็ถามหาหลาน เหมือนกับอุ๊ยเปี้ยในใจ๋จะฮู้ จีน หั้นละน้อง อุ๊ยตึงบ่กิ๋นข้าวว่าอุ๊ยตึงบ่กิ๋นน้ำ นอนนะเมือกคืนเหมือนมีลางสังหรณ์ ก่อนนะป้ออุ๊ยนะจะหลับจะนอนนะ อี่ป้อก็ยังลุกมานั่ง ถามหาบุตรตังบุตรี อู้กับแม่อุ๊ยดีนะ เป๋นยะเป๋นยัง เจ้า ก่อนจะไปตึงบ่ฟังบ่ฟัง บืดผลัดนั่งบืดก็ลงเนาะ อ๋อ เป๋นสัญญาณเตือนเนาะไอ้เนาะ แม่อุ๊ยถามยังอุ๊ยบ่ใค่ปาก เหมือนจะเป๋นลางสังหรณ์ บึดก็เซาะหาผ้าหลบตี้นอน อ๋อ บึดก็ฮ้องหาอี่คำอี่แก้ว ก็บ่ฮู้นะบ่กิ๋นบ่นอน มันเป๋นลางสังหรณ์ อุ๊ยจะเมือบ้านแล้ว เจ้า จีม ละน้อง บึดผลัดลุก บึดผลัดนั่ง ป้อบ่กิ๋นยังเหมือนมีลางสังหรณ์ วันดีคืนดีก็แผ้วบ้านแผ้วจอง วันดีคืนดีก็เอาผ้าออกซัก โอ้ แต๊กะ เอาผ้าออกตากแผ้วแผวสะลี ก๋านงานมีด้วยน้ำแรงน้ำฮัก บางพ่องลูกหลานก็เข้ามาตักว่าป้ออุ๊ยซักผ้ายากดอก โอ้ บางครั้งนี่เปิ้นเยียะโดยบ่ฮู้ตั๋วก็มีลูก เจ้า ป้อบ่ยอมกิ๋นข้าวกิ๋นน้ำ ผลัดลุกผลัดนั่งเหมือนมีลางสังหรณ์ วันดีคืนดีมาแผ้วบ้านแผ้วจอง ได้มาซักเสื้อก็ได้มาซักผ้า ได้หลันปากบอกเป๋นกำ กั๋วละลูกหลานหื้อได้เป๋นกำพร้า จี เมื่อมีลางต๋อนนั้น เข้าเดือนกันยา วันตี้ 6 น้ำตังปอตก สมะตรงวันจันทร์นะ ป้องอุ๊ยเปี้ยสมะลาสังขาร หกอินทรีย์ตึงบ่ต้วงบ่ดิ้นนะ ลูกเต้านะก็เข้ามาหา สวามแข้งสวามขา บึดยิบบึดยิ้มมา ร่างก๋ายตึงบ่ต้วงบ่ดิ้นนะ ป้อนอนนิ่มเหมือนเปิ้นนอนฟังธรรม อ๋อ ตึงบ่ดิ้นบ่ต้วงซะหน่อยอ่ะ เจ้า เป๋นว่าป้อจากก็ยังสงบ วันตี้ 6 สมะตัดวันจันทร์นะ ป้ออุ๊ยตึงบ่ได้เจ็บหยัง นอนสบายก่อนอยู่ตี้บ้านนา ป้อมางต๋ายละลูกเมียละ กำสั่งเสียไว้ต๋อนต๋ายเต้านั้น เจ้า จีม ละน้อง อกกะเจ้าแม่อก ลูกตังหกเสียอกเสียใจ๋ ป้ออุ๊ยเปี้ยกะสมาจากไป น้ำต๋าป้อไหลปังลงย้อยอาบ ปากั๋นหวั่นแข้งหวั่นขา พ่องใจ๋บ่ดี ป้อเป๋นอั๊วเป๋นฮาก บ่ตันตั้งตั๋ว ป้อมาต๋ายจากน้ำต๋าป้ออาบไหลนอง ครับ ลูกเต้าเหล่าหลานนี่ โอ้ ได้เฝ้าได้กอย แต่จ๋นวินาทีสุดท้าย วันตี้ 6 ป้ออุ๊ยเปี้ยป้อได้มาดับจิต เหมือนกับมีลางสังหรณ์ มาต๋ายละบ้านก็มาต๋ายละจอง มาต๋ายละลูกก็มาต๋ายละเต้า ซ้ำเป๋นวันจันทร์ได้ละสังขารเวลาต๋อนเจ๊า จี อุ๊ย บ่มีแล้ว ขอ ขอยกมือยอกราบน้อม 10 นิ้วขอยกมือต้อมต่างมาตูบหนอ ละบุปผา ขอไหว้คุณพระพุทธ คุณพระธรรม คุณพระสังฆา จุ่งได้นำปางเอาวิญญาณ ป้ออุ๊ยเปี้ยบุญเทียมป้อเจ้า แม่นอยู่สวงสวรรค์ ขอหื้อปิ๊กกลับหลังมาหาลูกหาเต้า แม่อุ๊ยดีได้เป๋นกั๋นเป๋นเก๊า วันนี้กึ๊ดกิ๋นดัง อุ๊ยเปียงมาต๋ายซ้ำมาตรงวันจันทร์ ละลูกละหลานหื้อได้เป๋นกำพร้า วันตี้ 6 จะหื้อไงว่า เดือนกันยาอุ๊ยซ้ำมาต๋าย เอ็นดูลูกหลานตานเต้า เข้ามาหาป้อเจ้าเร็วไว ในแม่ในบ่จ้างทำใจ๋ ไห้ตึงบ่ออก สิริงอายุ 83 ปี๋ คุณงามความดีหื้อมาตุ้มมาหอบ เมื่อเป๋นคนก็ดี บ่ดีบอด วัดวางางาราม ป้อกิ๋นตานบ่ขาด เนาะ อายุป้อซ้ำมาหลาย ซ้ำมาต๋าย 83 มาไขว่ อายุป้อได้ 83 ได้มรณังคว้างที ร่างกายสังขารของป้อหยุดนิ่ง ลูกยิกลูกยิ้มต๋ามข้างต๋ามขา ฮ้องฮ้องป้อเหย ป้อเหย ป้อเจ้าจะได้จากลานา เจ้าแม่นาลูกน้อยบุตตา น้ำต๋าปอหลั่ง เป๋นป้อเป๋นแม่อยู่กั๋นครอบครัว เป๋นเมียเป๋นผัวเกยอยู่เคียงข้าง เกยอยู่ตวยกั๋นนอนหลับ แม่อุ๊ยดีอะหยังมางอม ลอมแป้ง แต่ก่อนเกยนอนหนุนแขน มีอะหยังเกยจ๋าเกยเล่า ลูกต้องหอมแป้งกำแข้งกำขา บางห้องก็ด่าห้างคันดอก ป้อมังต๋ายละ มันเป๋นนางเรื่องใหญ่ ลูกเต้าเสียใจ๋นักหนา อู้กั๋นตึงปี้ตึงน้อง ต่างคนก็พร้อมใจ๋มานา แม่นาจัดงานปอยดากิ๋นตานหื้อป้อ เมื่อตะก่อนนางอุ๊ยเปียกิ๋นข้าวงางร่วมคันนะ ก็กิ๋นเสร็จก็ไปกิ๋นน้ำหม้อ ลูกหลานก็เกยมาผ่อ จะตานหื้อป้อครบถ้วนกู้ยัง บุญจูป้อจะกิ๋นตังกะตาตังน้ำปู ลูกหลานเอาจูตานหื้อแผ่วน้อย ช่วงเดือนกันยาซ้ำเป๋นก๋างวาสา ฝนตกลงมาเหมือนน้ำต๋าลูกย้อย ต่างคนอาลัยเศร้าสร้อย น้ำต๋าก็ย้อยน้ำต๋าก็ไหล ป้อเจ้าสมณีต๋าย อันนี้น้องโตโต้กะ โดโด้ มาจากไป โดโด้ โตโต้ เจ้าแม่ใน หลานญิงหลานจายไห้หาอุ๊ยป้อ อันนี้น้องโดโด้มาถ่ายรูป มาถ่ายรูปเอาจิงโจ้ โอ้ จิงโจ้ไหน แมงจิงโจ้ตี้มันโดด อ้ายนะกะแมงจิงโจ้ ปื๊ดก็อย่าโดด แมงจิงโจ้ ป้อก๋ำลังห้ามอุ๊ยเนี่ย ป้อก๋ำลังชูอยู่ มาจูมาเต๊อะ ไอ้คำมาเต๊อะ ไอ้คำ โอ้ ครบรอบตวยวันนี้นะ เจ้า ครบรอบสิงคำเขี้ยวหล่อน โอ้ อย่ามาจ๋ำดีแต๊ อายุอานามได้ ความดีป้ออุ๊ยมีมาก แต่นามาต๋ายละวัด ก็มาต๋ายละวา ต๋ายละกุฏิศาลาพระธาตุ มาต๋ายละวัด มาต๋ายละวา ต๋ายละครูบาเกยสากราบ มาต๋ายละห้องละห้อง ต๋ายละอุ๊ยดี เกยอยู่ตวยกั๋นนา ต๋ายละลูกหลานตานเต้า เป๋นพระเป๋นเจ้าต๋ายไปเมินนานวาน แม่วานป้อละสังขารบ่เหลือหยังสักอย่าง จันทิพพันธ์นิงยอมือพนมทูลเขาอินทนนท์นะ ใหญ่กว้าง ของไหว้สาเตปังตาตัง นำดวงวิญญาณป้อสู่ไปบน ไหว้พญาอินทร์ ไหว้พญาพรหม ไหว้เจ้าหลวงอินทนนท์ เอาวิญญาณมาส่ง เจ้าเตวบุตรจูงแขนเพิกขวา เจ้าเตวดาจูงแขนเพิกซ้าย ครับ ขอไหว้เน่อเจ้าแดนเจ้าตี้ เอาวิญญาณป้ออุ๊ยมาส่ง จะไปอยู่ทิศเหนือตะวันออกตกใต้ มีตี้ไหนจ้างซอจะฮ้องหา เมื่อดวงวิญญาณมาบ้าน เพราะว่าลูกหลานจ้วยกั๋นตกแต่งดา หนอเจ้าแม่หนอ ปิ๊กมาตวยเสียงซอน้องเถิด ลูกจะขอไหว้สาพระแม่นางธรณี เจ้าแดนและเจ้าตี้ โปรดจุ่งได้เปิด ไหว้ตึงป้อเกิดแม่เกิด ปลดป่อยดวงวิญญาณอุ๊ยก่อน แหมกำสำว่ารอบนี้แม่เอามาปั๋น ยกรางวัลละเอามาปั๋นลูก ขอบคุณครับ ขอบคุณเจ้า ขอบคุณแม่ยายสอนบอก เอามาแบ่งกั๋น ซ้ำแจกรางวัลมานี่นึ่ง ขอบคุณแม่ยายสอนเจ้า ขอบคุณครับ เปิ้นว่าป๋าบ่เมาว่าไงจะเอามาเก็บอ้อย ซ้ำว่ามาแบ่งร้อย แม่เอามาปั๋น ขอบคุณเจ้า อันนี้รางวัลของพยาการครับ แม่เอามาฝาก คืออยู่ดีกินลำ แม่สวย น้อย แม่ใส แม่ในขอบคุณแม่ใส แม่เอามาฝาก ขอบคุณเจ้า ขอบคุณครับ สุขภาพแข็งแรงนะแม่เน่อ โอ้ กล้าจับมือได้ 100 หนึ่งก่อนก้อย ขอบคุณนะแม่เน่อ ขอบคุณนางรางวัลนะแม่เอามาปั๋น อย่าได้เจ็บเป๋นอย่างนางรางวัลนะตี้นี่แม่เอามาปั๋นนะ จ้างซึ่งจ้างปี้จันทิพย์พันนิงได้เถิง 200 บาท น้องขอบคุณนะแม่สอนนะ ขอบคุณนะแม่ใส หื้ออยู่สุขสบายตั้งนี้ไปตลอด ขอบคุณแม่สอน ขอบคุณแม่ใส ตั้งนี้ต่อไปหื้อมั่งมูลต้นตา โอ้ มันหมานสตางค์ไม้หีบของท่านพระครูนี่ สุขภาพแข็งแรง บ่หื้อเจ็บขาเจ็บเข่า ขอขอบคุณเจ้าตึงแม่สอน เอ้ย มา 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 ห้องหมู่ห้องจุมมาเน่อ มาสอกู้เก้า สอมาเจ้าได้รางวัลหลายใบนา เจ้าแม่นา ขอบคุณความเมตตาแฟนซอทุกท่าน โอ้ หายห่วงมาซอบ้านไร่แหยัง เจ้า กุยขันตั้งป้อจาย พอเอาต้นสลัก สลักจุกเขาได้พอเนี่ย กดโดดโดดโดดยังดอกขาดอะ โอ้ ของตั๋วมีก่อ มีก่ะ ขอหนู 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 เอ้า มันบ่ปุตะของอ้าย สลักละปูนนี่ยังยอมนะ อันกาสลักยอมเหมือนกันเลยเนาะ จะขอขอบคุณละปี้น้องหลายคน ทั่วทุกชุมชน ทั่วทุกหมู่บ้าน ท้องไร่ทับฝายมากันหลายลำ ปี้น้องได้มีส่วนร่วม มางานจ้างซอกู้สองกะจ้างซอกู้หลัง กำเดียวจะได้ฟังจ้างซอวัยรุ่น เปิ้นได้ญาจัดกั๋นนะ เปิ้นได้ญาจัดงานลวดอุทิศผลตานหาหลายคนเจ้น เจ้า ตานหาวงศาคณาญาตินะเจ้า อุ้ยเปียงบุญ ญเฮียมกิ๋นตันใหญ่กว้าง ลูกหลานบ่ขาดบ่เขินนา จ้างซอเฮาจะได้ซอห้ำ ดวงวิญญาณเจ้าของซอเจิญนา พันนาเตวรุตวดา จูงแขนมาส่ง เจ้า พร้อมกับญาติปี้น้องวงศา ได้มองรานังหัวใจ๋ตึงลง เตวดาเอาแขนมาส่งต้านหางอุ้ยปวนและป้ออุ้ยหนานตุน สมป้อหนานตุนกับแม่แงอุ้ยปวน นามสกุลเปิ้นก็ว่าวงซื่อ วงซื่อเป๋นนามสกุล เฮามาฮับผลบุญกุศลครั้งนี้ ครับ ป้ออุ้ยหนานตุนนี่เนาะ แม่อุ้ยปวนวงซื่อ ขอเฮามาโตยเสียงซอเสียงปี่ จันทิพย์พันนี้บ่ใจ้ว่ารบกวน ว่ากิ๋นครัวตางโป่งบ้านสุนบุญ ขอเจิญป้อหนานตุน เจ้าแม่นา ขอเจิญอุ้ยมาเยี่ยมมาดีด พันนี้อย่าห้ามหาอุ้ยตุนเนาะ ไปจุครัวตานนะ ปุ๊ชุนบุญวะ กึ๊ดบ่ตันน่ะเนาะ ฮัลโหล ป้ออุ้ยหนานตุนและแม่อุ้ยปวน ปวนละมวนก็มีหันพรั่งพร้อม มีตึงควงนุ่งครัวย่อง นามสกุลก็เปิ้นว่าวงซื่อ แต่นานไปบ่ปอจะไปตานไปหา บิดามารดาวงศาคณาญาติ เปิ้นว่าหลวงตาป๊อกตี้ได้มองอังระนา ลูกเต้าบุตราก็ตานหาผู้ เจ้า ได้เป๋นป้อเป๋นแม่มาตั้งแต่ก่อน เลี้ยงละอ่อนบ่เป๋นก๋านนางรบกวน ตานหาตังหลวงตาป๊อก เปิ้นน่ะตานหาแผว แม่อุ้ยนวลเกียม ต้านเกียมตระกูลบุญเทียมเป๋นตระกูลใหญ่ เจ้า ตานหาแม่อุ้ยงะอุ้ยหน่อเหมือนกั๋น แม่อุ้ยเขินจะเจิญจ๋นได้ ตระกูลนานาทีเปิ้นก็ได้ตานไว้ ตานหาป้ออุ้ยหน่อ ขอเจิญดวงวิญญาณอย่าได้ขัดได้เขิน ตานแผวงะอุ้ยเงินอุ้ยงะอุ้ยหน่อ ป้อแม่ตี้ได้ดับจิตต๋าย จะได้ตานถวายเอาไว้ ครับ ต๋ามรายจื้อเนี่ยเนาะ แม่อุ้ยคำป้อ ป้ออุ้ยคำอาย ชัยเกต อันนี้เป๋นนามสกุล และแม่อุ้ยไฮนามสกุลชัยเกต ขอหื้อวิญญาณมาฮับผลบุญนา เจ้าแม่นาน และยังถวายตานหานายประเสริฐ อันนี้นามสกุลชัยเกต เจ้า สำว่าชัยเกตก็เป๋นนามสกุล หื้อได้ฮับกุศลผลบุญโดยเถิด ตานหาตังนายประเสริฐ และนายทวีตระกูลชัยเกต แต่นาลูกหลานจ้วยกั๋นตกแต่งดา ปี้ป้าอาวอามรณาต๋ายจาก ตานหาแม่อุ้ยไฮ และนายทวี ของกิ๋นน่ะดีๆ ตานไปจ๋น เจ้า ตานตึงผ้าตอง ตานตึงผ้าตอม ผ้าดำหมอหอม อุ้ยจะเอาอะหยัง เปิ้นตานแผวงะตังก๋วยกิ๋น ตวยตานตวยผ้าขาวผ้าดำกำ แม่ในมาใส่ผ้าใหม่ละหื้อมาไถผ้าเก่า เลือกเอาเน่ออุ้ยเน่อ ตานหานางสงี่ยม เปิ้นว่าเที่ยงจันตา ได้มองอังระนาต๋ายละงะลูกเต้า นายประเสริฐชัยเกตนั้นเล่า นายทวีชัยเกตแถมพัน เจ้า แถม หื้องะอุ้ยเปียจวนลูกงะจวนหลานมาฮับเอางะครัวตานตี้ตาผาบ้านร้อย ไปอยู่ป่าไม้คีรีเขาคอน จิ้งหรีดแมงจอนฮ้อง ดังเศร้าเศร้า โอ้ มันเปิงเนาะ เดือน 12 นะครับ ขอดวงวิญญาณปิ๊กคืนบ้านเก่า เถิงเวลาแล้วเล่า เปิ้นว่าเดือน 12 ตึงบ่กั๋วเสียเงินใบเงินบาท เพราะว่าเจ้าภาพเปิ้นเกียมเงินเกียมทองนา เจ้าแม่น้องเกียมข้าวเกียมของเอามาบริจาค เปื้อจะได้คืนนากินดาตาน ดวงวิญญาณหากฮับฮู้ฮับทราบ แล้วไปลืมปั๋นโจคปั๋นลาภ ลูกเต้ากู้คนอย่าตกต่ำย่ำแย่ นอนในกิ๋นแล้วได้กิ๋นตันไป หื้อมีโจคมีใจ๋ร่ำรวยเหลือเก่า เป๋นประเพณีเนาะ เจ้า ก้อยฟังเต๊อะต้านตังหลาย ผะดังญิงจายแก่เฒ่านา ตี้ได้เป๋นกั๋นนา เป๋นเก๊า วันนี้กึ๊ดกิ๋นนา ดาตาน เจียงสองขอยกมือกราบเต๊ายมมาราช ได้ปงได้ปั๋น เดือน 12 เปิดประตู๋สวรรค์ เอาวิญญาณมาฮับครัวตานเสียก่อน มาฮับครัวกิ๋นครัวตาน เจิญดวงวิญญาณป้อเฒ่าแม่หม่อน เจิญป้ออุ๊ยเปียปิ๊กเมือบ้านก่อน ลวดยวนแผวแม่อุ๊ยปวน ป้ออุ๊ยนานตุน วงซื่อจ้างซอบวกมือ บ่ใจ้ว่ารบกวน ลวดเจิญแผวแม่อุ๊ยปวน มาฮับครัวตานเสียก่อน ป้อเกิดนาแม่เกิดจุ่งได้นำมา เตวบุตรวดาขอหื้อไปฮ้อง เอางาวิญญาณป้อมางาพักผ่อน เปิ้นจะเอ่ยจื้อใผ จื้อมัน คนใดนะจะได้นะบ่ได้ เปิ้นเขียนจื้อใส่ในหัวจังหันนะ เปิ้นจะอ่านจื้อใผจื้อมัน จื้อแก้วจื้อคำ มันตั้งยายเป๋นหมู่ คนใดบ่ได้กิ๋นได้ตาน กั๋วดวงวิญญาณเขาจะลู่ นั่งอยู่กั๋นหั้นเป๋นหมู่ ซ้ำบ่มีจื้อมีนาม ยังมาตุ๊กข์ใจ๋แต๊ๆ ลูกแม่ไปอยู่ตี้ไหนกั๋น แม่สุดแสนทรมาน อยากกิ๋นข้าวหามา เปิ้นว่างาเดือนดับมาเดือนเพ็ง ได้ยะกะเก่งตี้เปิ้นเป๋นเจ้าภาพ พ่องอาเกียมน้ำเปิ้นจะเอาหยาดจะได้กิ๋นตันนา ไปตึงพ่องอาตันหาป้อแม่สองเจ้า เตวบุตรวดารักก็สาเถิง เฮาจะได้เอ่ยจื้อนามเติง ไปหาผู้ตี้ต๋ายจาก ตี้ต๋ายเก่าเน่าหมด อันตี้ได้พลัดได้พราก สัมภเวสีตี้ได้ต๋ายจาก ผีป้อหม่อนต๋ายาย เฮาได้จัดงานอุทิศหาผู้เสียจีวิตตี้ดับจิตต๋าย กิ๋นแล้วตานแล้ว ขอหื้อสุขสบาย ขอหื้อเจริญเหลือเก่า คนใดนะบ่กิ๋นบ่ตานนะ ดวงวิญญาณจะมาพบผ่อเฝ้า ยามมาเดิกเดิกดื่นดื่นนั้น เฮาจ้างได้ยินเสียง เป๋นกำนะมันจ้างมาตบมาต่อย บางเตื้อมาหื้อเฮาได้หันนะ ก็บ่กองเดือนมืดเดือนดำ ระวังหมาหอนเป๋นหมู่ หอนยังไงอ้าย หาตึงมาหาใค่อยากกิ๋นข้าว หาก็อยากลูก หาหอน หาก็ใค่อยากลูก ก็ชุก เออ ก็เดี๋ยว อันนี้เนี่ย ก็เดี๋ยวว่าให้อีก เออ บ่ใจ้นะ นี่หยัง เจ้าบอกเปิ้นนะว่าเจ้าอยากกิ๋นข้าว โอ้ ก็เดี๋ยวว่าดวงวิญญาณอีก โอ้ โอ้ เปิ้นตึงมีในธรรมมาลูกพันนี้ เจ้า ไอ้จันติ๊บ ครับ บ้านเฮานี่เปิ้นว่า 12 เป็ง ตังอีสานนี่เปิ้นว่าบุญเดือน 10 เนี่ย เจ้า ตี้เปิ้นจะตานหาผีแม่ เจ้า เปิ้นเอาหุ่นฟางนี่มาแป๋งเป๋นผีเป๋นเปรต เปิ้นเอาแห่กั๋น ปะโธ่ โอ้ ลูกหลานตานเต้าเขาได้จะกิ๋นตานไปหา แล้วไปเขียนรายจื้อรายนามเขาใส่หมด เจ้า นะครับ เป๋นว่าฮีตก็มีเหมือนกั๋น โอ้ ฮีตมีลูก มันมีออกในธรรมปุ้น เจ้า พระเจ้าพิมพิสารปุ้นจะกิ๋นจะตาน บ่ได้กิ๋นตานหยาดน้ำไปหาสังฆญาติ ปี้น้องตี้ล้มหายต๋ายจากไปเมื่อคืนมานะ โอ้ มาตบมาต่อยต๋ามห้องต๋ามฝาอี้ลูก เจ้า ครับ แล้วก็อันนี้เป๋นฮีตบ้านเฮา แม่เปิ้นฮ้องว่าปอยข้าวสังน้อยจันติ๊บเนาะ เจ้า เปิ้นจะแป๋งเฮือนน้อย บางตี้เปิ้นก็แป๋งสะเปาคำ โอ้ อันนั้นตังสายตังเจียงฮายตังพะเยานะครับ เจ้า บ้านเฮาเนี่ยเปิ้นฮ้องว่าดากิ๋นดาตานปอยข้าวสัง เจ้า ถ้าตังพะเยาวันนั้นผมไปซอเนี่ยเปิ้นแป๋งเฮือนตานนี่แม่ เจ้า แป๋งเฮือนตานเอาใส่สะเปา แล้วเปิ้นบ่ใจ้ว่าปอยข้าวสัง เจ้า เปิ้นว่าขึ้นบ้านใหม่ผีต๋าย อี้ตังปู๊นนะ อ๋อ เออ จัดความงานศพหั้นเลย วันดาหั้นเลย จัดวันบ้านศพนั่นเลย แล้วเปิ้นบอกว่าบ้านศพนะ เปิ้นว่าขึ้นบ้านใหม่ผีต๋าย อุ๊ย เปิ้นแป๋งเฮือน เปิ้นแป๋งเฮือนใหม่เป๋นหลังเป๋นหลัง เจ้า ทีวีกับตู้เย็นกับรถเครื่องเอาใส่หั้นหมด เอาใส่หั้นหมด เฮาก็ว่าเฮาจะห้าม เออ อันนี้ปอยข้าวสังเน่อ ไปอย่าตานเฮือนน้อยหื้อผีต๋าย เจ้าภาพเปิ้นว่า บ่ถ้าว่าเฮือนน้อยผีต๋าย ขึ้นบ้านใหม่ผีต๋าย อี้โล เปิ้นว่าอี้เลย โอ้ โตขนาด โอ้ แล้วก็วันนั้นแล้วนะ อี่แม่ ไอ้จันติ๊บก็ตึงบ่ยอมเมือบ้าน อยู่ฮอดแหมวันก็เฮาว่าจันติ๊บ ครับ เมือตวยกั๋นบ่ รถตู้เปิ้นจะเมือละ ไอ้ตึงบ่เมือ ไอ้อยู่เนี่ย อี้ลูก ตึงบ่เมือ ครับ แล้วนี่หยังบ่เมือ ถ้าปู๋จาตู้เย็นกับทีวี แล้วได้ก่อ ไปได้หยัง เนี่ย ก็เจ้าภาพปู๋จาคืนก่อนนะกะ เออ มันหวังเอาทีวีกับรถเครื่องลูกนี่ หาว่าไอ้ขี่รถเครื่องเมือ ไอ้ลูกสู่เขาเมือเต๊อะ ไอ้ลูก ขี้ก๊านเตียวเลียบได้ไปเกิ่งวันน่ะ เออ ทีวีกับจอบ่าเล่นน่ะ จอ 60 นิ้วกั๋นน่ะ อั้นกะ บ่ได้สักกำ ว่าจะปู๋จาสัก 300 อีก อ้อ โธ่ เปิ้นไปหื้อจะได้ 300 จันติ๊บเปิ้นซื้อไปสองสามหมื่น ก็เดี๋ยวว่าปู๋จาเต้าใดก็ได้ อ๋อ มาเล่นกับบ่ได้ จ้างปี้เอาแถมกำ เจ้า ตะกี้อู้เถิงนะครับ เจ้า ผีนี่นะ ถ้าบ่ได้กิ๋นครัวกิ๋นครัวตานนี่นะ เปิ้นว่ามันบ่แล้วใจ๋ เจ้า ตกบ่าลูนปูนปายมาจ้างมาค่ำมาเขลูก อ๋อ ครับ ว่าแหมใหม่ตะกี้เล่นกับบ่ได้แม่ เปิ้นว่างาเดือนดับเดือนเป็งต้องได้กะงาได้เก่งขันน้ำขันเข้า พ่องตันหาป้อแม่สองเจ้าตันหาเจ้ากำมา นายเวร เปิ้นฮ้องไม้สอดตากุย ลังเตื้อมาโตยบ่ตันได้กะเก่ง จะต้องตันหาเจ้ากำนายเวร เตวบุตรวดาป้อเกิดแม่เกิด ตั้งเตื้อไปต๋ามถนนอย่างอี้มันตึงบ่ประเสริฐ ไปเป๋นป้อเกิดแม่เกิด ยะหื้อเฮาบ่สบาย ไปอย่ามากู้ตางกู้ตี้ หมอเมืองหมอฝรั่งมาก็ยังบ่หาย บ่กองไปบนผีย่าหม้อนึ่ง ผีปู่ย่าตายายกำนั้นก็ตึงหายขาด เปิ้นฮ้องว่าไม้สอดหน้าตาโกยกิ๋น โตยยะตันโตยจะไปหื้อมันขาด ประเพณีสืบมาจาดมา เปิ้นฮ้องเดือน 10 มา สองเป็งปอยเข้าสัง วันนี้ตระกูลบุญเทียมเปิ้นได้กังได้เก่ง ได้จัดงานตัด 12 เป็งเจิญดวงวิญญาณมาสู่ มาฮับครัวกิ๋นครัวตาน ขอดวงวิญญาณจุ่งฮับฮู้ แล้วได้มาสิงสู่โปรดจ้วยอำนวย โอ้ย ใช้ลูกเต้าเหล่าหลานกึ๊ดกิ๋นดาตาน ตานปอยเข้าสังหื้อแล้วอกแล้วใจ๋ นับตั้งแต่นี้แลตลอดไปขอหื้อมีใจ๋มีโจ้ ปองอุ้ยเปียตระกูลบุญเทียม ลูกหลานกะเกียมกะบุญมีผีโพด หื้อป้อเจ้าปั๋นใจ๋ปั๋นโจค หื้อตังเจ้าภาพกู้คนนะ ขอหื้อเงินร่ำบางรวย บ่หื้อตกต่ำมาอับจนนา เจ้าภาพลูกหลานหลายคน วันนี้กิ๋นตานหื้อป้อ กิ๋นแล้วตานแล้วหื้อเจริญ ตึงเบี้ยตึงเงินไหลมาเต็มต๊อกึ๊ดกิ๋นดาตานหาป้อ ขอบคุณแหวแม่ยายดี บุญเทียมตี้เป๋นกั๋นเป๋นเก๊า ลูกหลานต้านเต้าร่ำรวยเป๋นเศรษฐี ขอหื้อนาบุญบารมี ขอแม่อุ๊ยดีแข็งแรงตลอด ข อหื้อแข็งแรง แข็งแรง มีบังมีแฮง ไปไหนไปรอด หื้ออุ๊ยดีแข็งแรงตลอด หื้อได้เป๋นนางร่มโพธิ์ร่มไทร ขอหื้อมีใจ๋มีโจคบุญ มีผีโผดม่วนอกม่วนใจ๋ บ่หื้อได้เจ็บเป๋นหนังอันใด หื้อสุขสบายกุ้มมาเจ้น แสดงความยินดีบัณฑิต สมความกึ๊ดตึงบ่ใจ้ของเล่น ขอหื้อสบายกุ้มเจ้น เพราะว่าเปิ้นเป๋นคนดี เป๋นตั๋วอย่างตี้ดี ขอหื้อสมศักดิ์สมศรี ขอหน้าบุญและบารมี ได้ทำงานเลื่อนขั้น จื้อว่านายทั้งอเนกคนนะ ขอหื้อกะได้ดนได้หั่ง ขอหื้อร่ำรวยกู้อย่าง หื้อได้เลื่อนขั้นนะ ทำงาน เปิ้นฮ้องว่าน้องโดโด และน้องกุ๊กกิ๊กนะ มีศักดิ์เป๋นหลาน ตี้เป๋นตังเจ้าของงานรับปริญญานางสาวจุฑามา ปริญญาบัณฑิตใบแดง มีความขยันและเฉลียวฉลาด ความฮู้ประสบการณ์มีมาก เป๋นคนตี้ทำดี ยินดีน้องจุฑามาศ น้องธเนศพล หื้อร่ำรวยเป๋นเศรษฐี ย้อนหน้าบุญและบารมี ได้เป๋นตี้เปิ้งของป้อกับแม่ 10 นิ้วขอยกมือสาตนเจ้าครูบาแต๊แล ท่านน่ะดูแล ป้อแม่เปิ้นได้จัดก๋าน จัดงานพระครูสิริปริยัติญานุศาสตร์ หรือว่าท่านดวงจันทร์ ท่านด็อกเตอร์ได้เป๋นเก๊าเป๋นกั๋น บ่ลืมลูกหลานจ้างซอจ้างปี๋ พระอาจารย์ด็อกเตอร์ท่านได้เมตตาศิลปินล้านนา ทีมงานชุดนี้ เอาจ้างซึงจ้างปี๋จันทร์ติ๊บพันนี้ มางาน เพราะเป๋นจ้างซอรุ่นใหม่ จะขอฝากไว้เป๋นลูกเป๋นหลาน กำเดียวชัยวัฒน์กับตึงฟังคำ จ้างซอกู้หลังจะขึ้นมาต่อ จันทร์ติ๊บเป๋นลูกศิษย์นะลูกหา ยกมือสา หลวงป้อกำเดียวจ้างซอกู้ใหม่มาต่อ บ่อ้ายชัยวัฒน์นา ฟังคำจ้างซอรูปหล่อจะขึ้นมาต่อ บนผามจ้างซอแม่ญิง จาดงามจื้อว่าฟังคำ มันเป๋นแขก หน้าตาเปิ้นกะดึงงาม เหมือนดอกไม้ละก่ำลังบานแรก ต๋าเปิ้นโตเหมือนแขก แต่งามก้าน้องพันนี พันนีเจ้างามตี้สุด ต๋าข้าเจ้าก็ตี๋ บ่ม่วนบ่เว้ย งามแต๊แต่มันก้านพันนี เพราะว่าพันนีเจ้างามตี้นึ่ง เฮ้ย ยังกิ๋นข้าวแล้วเว้ย โอ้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  กูท้องบ่งามบ่ะ โอ้ ตี๋กั๋นก็ได้ละบ่ะ อุ้ย ป้าเฮาบ่งามบ่ะ พันนีนะตี้จริงของงาม ประกวดนางงามก็ได้ตี้เช้าเกิ่ง โอ้ มันเตียวเป๋นฉะเบิ่งฉะเจิ้ง เพราะยังลมปั๊ดไม้ เป๋นกำ เอ้า ก้นน่ะมันยังมาสวด อกน่ะมันยังมาตัน ลมปิ๊ดจะขอด ปอบ่มาสักกำ แล้วจะเขปั๊ดมันไปก๋างโต้ง ว่าแต่ว่าว่าอีแม่เว้ย โอ้ย หาว่าเจ้านี่งาม เออ เออ ฟังคำกั๋นเจ้านี่ลูก บุญนำปาวาสนาจักนำ มาซอตวยกั๋น มาได้นำส่ง ขอจะไปเขเจ้าหนีก๋างโต้ง เมื่อมาซอในงาน พันนีกับตึงจันทร์ติ๊บ เพราะเป๋นคู่คิดก็เพราะเป๋นคู่ขวัญ กั๋นว่าจันทร์ติ๊บอ้ายบ่มางาน ข้าเจ้าโดนปรับแน่แน่ ฮู้บ่ จันทร์ติ๊บมาเถิงบ่มีปัญหา ตั้งใจ๋มางานเมินนานาแต๊แล ก่อนมาซองานป้องานแม่ เมื่อต้านพระครู มีงานสมัยต๋าก่อน ยังเป๋นละอ่อนนา เจ้า ซอตวยสิ่งคำแจ่มจันทร์นา จ๋ำได้ฮ่มไม้ใบบัง ซอตวยผ่องพรรณนา แม่ลูกปากเปียก โอ้ แล้วน้องไปไหน ยังบ่เอาน้องมาตวย โอ้ ต๋อนนั้นพันนีมีปุ้น ไปไหน มีเมืองบ่าจิกวอกปุ้น บ่ได้ปะกั๋นเตื้อ ต๋อนนั้นอ้ายซอตวยอี่น้องผ่องพรรณ ละเอากะกับซอมาเปียะ เจ้า น้องผ่องพรรณแม่ลูกปากเปียะ วันนี้เปิ้นบ่ได้มา เลยเอาพรรณนี้มาเป๋นกู้ซ้อน มาเป๋นกู้ฮ้อง เป๋นกู้กะลา กู้เก๊าได้คิงกับหา โอ้ มาเปลี่ยนกั๋นจากั๋นเล่า ความจริงอะจ้างซองอะมีหลาย จะเอาใจ๋อะคนแก่คนเฒ่า กำมาแรกมีแผวคำอันปุ้นเล่าแต่บ่ได้มา สักกำ ไอ้อะคำอันนะเจ้าวังอะขามป้อม ไปไหนอ่ะ มันซ้ำบ่ได้มาเหมือนกั๋นนะ ติดงานโรงพยาบาล เพราะว่าหมอนัดล้างแผลใส่ติ่ง โอ้ย ไอ้คำอันกับผ้าเช็ดติ่งได้สองติ๊ดป๋ายอี่แม่ อู้ ไปเอาออกกี่หยังเนี่ยมาอยู่หั่นน่ะ โอ้ หื้อมันแตกคำห้างกา เพราะว่าคำอันน่ะมันบ่สบาย ไปเช็คร่างกายตรวจแล้วกู้สิ่ง เป๋นว่าคำอันมันเป๋นไส้ติ่ง เลยผ่าออกศอกกับว่า โอ้ ใส่ตังในเอาละ มึงอย่าไปว่าเปิ้นเด้อ เดี๋ยวก่อน ยังก่อน ฮะ มันเล่าขวัญหมู่เดียวกั๋น ก็คำอันน่ะ ไส้ติ่งเปิ้นก็มีน้อยเดียวเตื้อกา เอาไปออกไปซอกไปว่าก็ต๋ายเข้ากา โอ้ บ่ใจ้กา บ่ใจ้ใย ก็บ่ว่าหาว่า โอ้ อ้ายตัดน้ำมันอี้ อี้ลูก โอ้ มาขี้โม้อะ กับคำอันน่ะ มาขี้โม้ อ๋อ คำอันโม้กา โอ้ โอ้ อ้ายอันโวลูกนั้นแต่แม่นจ้า โอ้ ไส้ติ่งน้อยเดียวบ่ได้อะ เงียบน้อยเดียวบ่ได้อะ มาซอบ่ได้วะ เงียบน้อยเดียวมอกใด โอ้ 16 เข็มบ่ได้เหรอ โอ้ 16 เข็ม โอ้ มันนักเหรอ ไอ้หนุ่ม ไอ้หนุ่มว่าอ้ายไปเจ็บสองเข็มนี่ เออ สำหรับไอ้หนุ่มใจ๋เย็นๆ เน่อ ไปฟั่งไปไหนเต๊อะเน่อ ยังอย่าหาหมอ เออ เดี๋ยวซอเช็ดนี่จะฟั่งลงไปถอดไหมหื้อเดี๋ยวก่อน ไปยากไปเลยนะ อาจ๋ารย์ติ๊บ แล้วแอลกอฮอล์ตั๋วมีกา โอ้ อ้ายเนี่ยได้หมดอะ แอลกอฮอล์ตั๋วเกียมมากา โอ้ อมเหล้านี่ผู้ ดู โอ้ อ้ายนี่บ่ใจ้ผ่าแบบอันนี้นะ ผ่าแบบเปิ้นฮ้องใจ๊คาถา โอ้ ใจ๊คาถาเอา เออ เจ้า โอ้ เฮาแล้วเอายามาส่งหื้อกั๋น ไอ้หนุ่มก็ โอ้ เฝ้าหาจ้างซอ เจ้า เออ จะไปโฮงบาลเน่อ ก็กั๋วจ้างซอแม่ญิงจะหนีละ อ๋อ เออ เนาะ ต๋อนนี้ เปิ้นมาเฝ้าใผ เฝ้าน้องพนีนะกะ เฝ้าน้องพนีวะ กับน้องฟังคำ อ๋อ ต๋อนนี้นี่เฝ้าขันโตกหื้อจ้างปี่อยู่ เจ้า เออ เออ เอาแถมหน่อย เอาแถมหน่อยเนาะ จะดูจ้างปี่จะยังกิ๋นข้าว จ้างปี่ว่าคิงฉามหน่อยแล้วนะบ่ะ อีลูก คิงฉามหน่อยแล้วนะบ่ะ อีลูก ซอม่วนละไปอีแม่เฮย กำเดียวงาก้อยฟังอาแจ้งซองอารับรองเจ้าสันปะตองอาลูกหล่อ อ้ายแจ็คชัยวัฒน์นั้นเนาะ น่าจะขึ้นมาสอบในงาน ฝากไว้กับกะปี้กับน้อง เอาไว้เป๋นลูก เป๋นหน้าหลานลูกศิษย์ของท่านนา ดวงจันทร์แหมบืดจะซอเป๋นหมู่ ยังซอเปลี่ยนกั๋นขึ้นกั๋นลงเอาใจ๋ กู้คนตึงคุณลุงคุณปู่ เฮาจะมาอยู่เป๋นกู้ เฮาจะขึ้นมาต๋อนแลง เอาใจ๋กับปี้น้องบ้านไร่ เอาใจ๋ปี้น้องหวงแหน เอาใจ๋มิตรรักแฟน แฟนเฮาจะอยู่จ๋นแลงจ๋นค่ำ ขอขอบคุณท่านนายกอุทัย มีน้ำใจ๋นักก็ยังจ้วยกำ ขอขอบคุณกับปี้น้องทุกท่าน ตึงบ่ว่าแม่ครอบ แม่ครัว ขอขอบคุณนะคนแก่คนเฒ่า แม่ครัวเก๊าด้าน้ำอ่อมแกงนัว ขอบคุณตึงบ้านเปิ้นบ้านตั๋ว ปี้น้องบ้านเฮาทุกท่าน อ้ายสุเทียนปี้ดวง เฮาไปรบกวนแผวจองแผวบ้าน เปิ้นแป๋งตี้นอนตี้นั่ง หื้อไปพักไปยังบ้านจอง ขอขอบคุณตังเจ้าของบ้าน ตังนี้ต่อไปหื้อร่ำรวยเข้าของ ตี้ได้สละบ้านสละจอง ได้เป๋นตี้นอนตี้พักตี้อยู่ บทนี้จึงส่งขอปงวางกำ จ้างปี้ตังหลังเป่าหันเป๋นหมู่ ขอสุมาศรัทธาผู้ฮู้บทนี้ขอพักนา สักกำจะลากิ๋นน้ำ กิ๋นนาข้าว คนแก่คนเฒ่าจะไปหนีจากกั๋น บทนี้บ่าต้า บทหน้า ก้อยฟัง ขอปรบมือดังๆ เป๋นก๋ำลังใจ๋สักหน่อยเลย โอ้ เนี่ยเป้าปี่อะ ล้ำเหลือป่ะ อยากกิ๋นข้าว โอ้ ประตู๋สวรรค์ยังเปิดละกะ ประตู๋นรกเปิดละกะ ดีหัวเฮาบ่แตก ไอ้นี่เอาปี่เตะง่อนเฮาว่ะ โอ้ เอ็กดังแต่ดังหลาย อยากให้อยากกิ๋นข้าวอี้ว่ะ เออ เออ กิ๋นป้อกิ๋น เข้าใจ๋เน่อ เอาเลย จ้างปี่พักเลย ได้เวลาพักแล้ว พักเต๋มตี้ ครับ จ้างปี่พักแล้ว เอาปี่ต่อ โอ้ มันบ่ตันได้ลงไปหยังเตื้อ ก่ำลังล้างปี่อยู่อะ โอ้ จ้างปี่วันนี้เข้าท่า เอ้ย ใส่เสื้อสิงโตเหียว่ะ เจ้า แล้วแถมบึดกิ๋นเหล้าแล้วหื้อครบว่ากั๋นหั้นเน่อ สิงโตนี่มาครบเหมือนกั๋นหยะกะ ครบก่ะ แต่งใส่เสื้อลายหนังบึดตี๋หมู่เดียวกั๋นมันเนี่ย